ได้เชื่อมสัญญาณของวิทยุเพื่อการศึกษาของที่ศูนย์นครลำปางเนี่ย ได้เชื่อมสัญญาณไปตี้คลื่นสีขาว ก็ศรัทธาทั่วภาคเหนือตี้อู้กำเมืองของเฮาเนี่ย คงจะได้ยินกั๋นโดยทั่วหน้านะ พระอาจารย์เปิดรายการไปตะกี้นั่นเนี่ย ได้บอกศรัทธาญาติโยมตังหลายว่า โดยปกติพระอาจารย์เองเนี่ยนะ หลายคนอาจจะบ่ฮู้จักเตื้อเนาะ ก็คือดอกเตอร์พระมหาบวรวิทย์ รัตนโชโต นะ เป๋นอันตึงอาจารย์สอน เป๋นตึงผู้บริหารของวิทยาลัยสงฆ์นครลำปาง หรือว่า มจร นะ ดังนั้นเนี่ย ในวิทยาลัยสงฆ์นครลำปางก็จะมีสถานีวิทยุของวิทยาลัยสงฆ์นครลำปางเนี่ยนะ เปิดตลอด 24 ชั่วโมง แล้วพระอาจารย์ก็เลยถือโอกาสว่า ปณิธานของพระเดชพระคุณหลวงปู่พระราชธรรมาลังการก็ต๋าม ในส่วนของผู้บริหารก็ต๋ามนะ เปิ้นก็มีวัตถุประสงค์ในก๋านตี้จะตั้งสถานีวิทยุขึ้นมาเนี่ย เพื่อประโยชน์ต่อสาธารณะ เพื่อการศึกษา เพื่อการศึกษาจะได้ เพื่อเป๋นประโยชน์ต่อวิทยาลัยสงฆ์นครลำปาง เพื่อเป๋นประโยชน์ต่อพระสงฆ์ฝ่ายปกครองนะ คือบรรดาพระสงฆ์ตี้เปิ้นอันมีความปรารถนาตี้จะได้นำธรรมะต่างๆ เนี่ยไปสู่กับศรัทธาญาติโยม แล้วก็แหมจุดประสงค์นึ่งก็คือ เยียะจาใดเนาะ จะหื้อศรัทธาญาติโยมตี้เปิ้นฟังรายการโดยตลอดเนี่ยนะ บ่ว่าจะฟังตี้ไหนก็ต๋ามเนี่ย ได้แจ้งหื้อศรัทธาญาติโยมว่า ในส่วนของพระอาจารย์เนี่ย ก็จะจัดรายการทุกวันนะฮะ 2 ทุ่มถึง 4 ทุ่มทุกวัน จากสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปางเนี่ยนะ ก็ทุกวัน แล้วก็ในส่วนของพระสงฆ์องค์เจ้าเนาะ ตี้เปิ้นต้องก๋านตี้จะประกาศพระศาสนา เพื่อตี้จะหื้ออันศรัทธาญาติโยมเนี่ยได้ฟังธรรมะอย่างหลากหลายเนี่ย ก็ได้เชื่อมสัญญาณกั๋นนะฮะ เชื่อมสัญญาณกั๋น ก็นัดหมายกั๋นว่า เวลานั้นเวลานี้ วันนั้นวันนี้เนี่ย เฮาจะเชื่อมสัญญาณจากสถานีไหนไปสู่สถานีไหน ในส่วนของวิทยาลัยสงฆ์นครลำปางนั่นเนี่ย ในฝ่ายของผู้บริหาร ซึ่งหนึ่งในนั้นก็คือพระอาจารย์โตย ก็ได้พิจารณา โดยมีเจ้าหน้าที่เนาะ เปิ้นก็ได้มาปรึกษาหารือในส่วนของว่า จะใดจะสามารถตี้หื้ออันสถานีแต่ละสถานีเนี่ยได้เชื่อมโยงกั๋น โดยเฉพาะคลื่นสีขาว ในวิทยาลัยสงฆ์นครลำปางเองก็ได้ฮับคลื่นมาเนี่ย เพื่อจะเชื่อมโยงหื้อศรัทธาญาติโยมตี้ฟัง ส่วนมากก็อยู่ลำปางอะนะ ได้ยินได้ฟังกั๋นนี่นะ แล้วก็ทางในส่วนของคลื่นสีขาวเอง ซึ่งถือว่าเป๋นแม่ข่ายเนาะ ศรัทธาเนาะ ก็ได้อันเชื่อมสัญญาณกั๋นในแปดจังหวัดภาคเหนือ นั่นก็ถือว่าเป๋นประโยชน์โดยตรงกับศรัทธาญาติโยมตี้ฟังรายการอยู่ ก็ต้องขอกราบโมทนาครูบาอาจารย์ทุกรูปทุกท่าน พระสงฆ์องค์เณรทุกรูปทุกท่านนะครับ ตี้ได้จ้วยกั๋นทำหน้าตี้ในก๋านประกาศพระศาสนา ก็ถือว่าเป๋นก๋านเยียะหื้อเฮาตังหลายนั้นเนี่ย ได้มีความเข้าใจ๋ตี้หลากหลายนะ ตี้พระอาจารย์ได้ย้ำว่าหลากหลายแน่ๆ เพราะว่าเฮาได้อันฟังจากครูบาอาจารย์ในหลายตี้หลายแห่งหลายแนวเนาะ ต้องขอโมทนา นั้นพระอาจารย์ได้แจ้งเบอร์โทรศัพท์ไว้ ในกรณีตี้ท่านอยากจะโทรมา แต่หลังจาก 3 ทุ่มแล้วนะ ศรัทธานะ เนื่องจากว่าอันเฮายังบ่ได้แตะในเรื่องของความฮู้ความเข้าใจ๋เตื้อนะ จดไว้ก่อน สำหรับท่านตี้ยังบ่มีเบอร์โทรศัพท์ของพระอาจารย์กำเตื้อ หลังจากนั้นก็ค่อยโทรมาอู้จ๋ากั๋นนี่แน่ เกียมปากกา เกียมสมุด เกียมดินสอไว้นะฮะ พระอาจารย์จะบอกเบอร์โทรศัพท์ของพระอาจารย์ไป 086 834 9260 แหมกำนะ 086 834 9260 นะ พออันหลังจากตี้พระอาจ๋ารย์ได้อธิบายอะหยังเรียบร้อยแล้ว ก็สามารถตี้จะโทรมาสนทนาธรรมกั๋นได้ต๋ามอัธยาศัยนะฮะ วันนี้ก็ต๋าม ตะวาก็ต๋ามนะศรัทธานะ มีศรัทธาโทรมาถามปัญหาธรรมนอกรายการตี้พระอาจ๋ารย์จัดนะฮะ เพราะว่าบางท่านเปิ้นก็บ่อยากจะถามในรายการเนาะ ก็ถามพระอาจ๋ารย์นอกรายการว่า อันนี้น่าสนใจ๋นะศรัทธานะ ว่าอันคนเฮาเนี่ย โดยเฉพาะชาวพุทธเฮาเนี่ย มักจะมีความคิดตี้บ่ถูกต้องนะ มีความคิดบ่ถูกต้อง แล้วก็สะเปะสะปะกั๋น เจื้อถือกั๋นในสิ่งตี้มันบ่ถูกต้องอี้แน่ สิ่งตี้เปิ้นถามพระอาจ๋ารย์มาว่าจาอี้ว่า อันพระอาจ๋ารย์ มีคนบางคนเนี่ย มักจะมีความเข้าใจ๋ว่า ขณะตี้ตุ๊เจ้าเปิ้นสวดพระอภิธรรม หรือขณะตี้ตุ๊เจ้าเปิ้นสวดมาติกา หรือขณะตี้ตุ๊เจ้าเปิ้นได้จักผ้าบังสุกุล อนิจจา วต สังขารา เอี้ยนะ ห้ามไหว้ ได้ยินว่า บางคนนี่สะกิดมือเลยนะ ไปไหว้ ไปไหว้ อันนี้มันบ่เป๋นมงคลนะ เพราะว่าบทสวดมันเป๋นบทสวดสำหรับคนต๋ายนะ เปิ้นก็โทรมาถามพระอาจ๋ารย์ว่า เออ เนี่ยพระอาจ๋ารย์ ก๋านตี้อันเฮายกมือไหว้ขณะตี้ตุ๊เจ้า อันนี้หมายถึงต๋อนตี้อยู่ป่าเห้วนะศรัทธานะ อันเปิ้นสวดมาติกาเนี่ยนะ กุสลาธัมมา กุสลาธัมมา แล้วก็ไปตลอด ไปจ๋นเถิงต๋อนเปิ้นจักผ้าบังสุกุลเนี่ย บังสุกุลนะศรัทธานะ ส่วนมากจะอ่านกั๋นผิดๆ ว่าบังสกุล บ่ใจ้ สุกุลหรือสุกุละ แปลว่าผ้าตี้เปื้อนฝุ่น เนี่ย เวลาเฮาว่าใหม่ ขนาดกำว่ามาเฮาก็บ่ค่อยจะถูกต้องกั๋น ผ้าบังสุกุล เป๋นภาษาไทยนะ แต่ถ้าเป๋นภาษาบาลีก็คือ ปังสุกุละ ปังสุกุละ นะ คือผ้าบังสุกุล นี่ประเด็นตรงตี้พระอาจ๋ารย์ได้บอกศรัทธาญาติโยมว่าบางทีเนี่ย เฮาไปยึดถือตี้มันบ่ถูกต้องว่า บทสวดมาติกาก็ต๋าม บทสวดอะหยัง บทสวดอนิจจา วต สังขารา ต๋อนตี้ตุ๊เจ้าจักผ้าบังสุกุลเนี่ย มันบ่ใจ้เป๋นตี้น่าไหว้น่ากราบ เป๋นอัปมงคล ไปว่ากั๋นเจ้าอั้นเหียศรัทธานะ โดยตี้บ่มีมูลฐานแห่งความเข้าใจ๋ ในส่วนของคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็เลยเจื้อกั๋นถือแบบผิดๆ พอเจื้อถือกั๋นแบบผิดๆ รุ่นเฮายังผิดขนาดนี้ศรัทธานะ แล้วรุ่นหลังๆ มันจะบ่ผิดแค่ไหน มันจะเพี้ยนแค่ไหน พระธรรมคำสอนของพระพุทธเจ้านั้น พระองค์ทรงเน้นปัญญา คือความเข้าใจ๋ ศรัทธาต้องแยกนะ สองมุม มุมตี้ว่าไสยศาสตร์กับพุทธศาสตร์ต่างกั๋นลิบลับเลย ไสยศาสตร์ ไสยะแปลว่านอน แปลว่าหลับ คือบ่ตื่น แต่พุทธศาสตร์ ศาสตร์แห่งความเป๋นผู้ฮู้ ผู้ตื่น และผู้เบิกบาน ตรงกั๋นข้ามหมดเลย ศรัทธาลองกึ๊ดดีๆ ว่า บทสวดต่างๆ นั้นเนี่ย โดยเฉพาะสวดพระอภิธรรมนี่นะ เฮามักจะเข้าใจ๋ว่าเวลาตุ๊เจ้าเปิ้นสวดพระอภิธรรมนั้น จะต้องสวดในงานศพเต้าอั้น เฮาเจื้อกั๋นมาจ๋นเอาไปใจ๊เฉพาะสวดพระอภิธรรมเต้าอั้น โดยบ่มีพื้นแห่งความเข้าใจ๋โดยตรงว่า พระไตรปิฎก ก็คือคัมภีร์หลักของพุทธศาสนาเนี่ย เวลาเปิ้นแบ่ง เปิ้นแบ่งถึงสามคัมภีร์ แบ่งตั้งแต่ปุ้นนะฮะ สมัยสังคายนาครั้งตี้สาม ตี้สี่ ตี้ห้าปุ้นนะ ครั้งตี้หนึ่ง ตี้สองก็ยังบ่ชัดเจน นึ่ง มันบ่ได้แบ่งเป๋นพระไตรปิฎกเลย มันก็ ถ้าโดยสรุปรวบยอดเนี่ย ถ้าว่าประวัติกั๋นยาวสักขนาดศรัทธา อู้กั๋นวันค่ำก็บ่จบอะ เรื่องตี้มาตี้ไปของพระไตรปิฎกนี่นะ แต่สิ่งตี้อยากจะหื้อศรัทธาได้เข้าใจ๋ตรงๆ ว่า พระไตรปิฎกมีอยู่สามส่วน ไตรตี้แปลว่าสาม คือพระวินัย พระสูตร และพระอภิธรรม ศรัทธาฟังตี้อี้ก่อนนะ ก้อยๆ ตี้พระอาจ๋ารย์ได้บอกศรัทธาญาติโยม ซึ่งส่วนมากก็เป๋นผู้เฒ่าผู้แก่เนาะ เป๋นป้อแม่ ปู่ย่าต๋ายาย บ่ต้องจ๋ำอะ ตี้พระอาจ๋ารย์ได้อู้นำเรื่องโน้นเรื่องนี้ บ่ต้องจ๋ำ บ่ต้องจ๋ำหื้อมันปวดหัว ฟังผ่านๆ นะฮะ แล้วก็ทำความเข้าใจ๋เอา มันจ๋ำบ่ได้ละ เสียเวลาตวยเนาะ เพราะว่าอายุอานามของเฮาก็บั้นป๋ายแล้วเนี่ย จะมาจ๋ำหื้อมันปวดหัวหยังเนาะ ก็ฟังผ่านๆ ฟังเพลินๆ ไปนะ วันดีคืนดีก็ย้อนมาอย่างเก่าแหมอี้แน่ ก็ในสามส่วนเนี่ย ส่วนแรกเปิ้นฮ้องว่าพระวินัยปิฎก พระวินัยปิฎกก็อยู่ในส่วน เปิ้นจะนำคำสอนแยกเป๋นกลุ่ม ซึ่งคำสอนเนี่ยเกี่ยวกับพระวินัย ระเบียบข้อปฏิบัติ เอามาใส่ในชุดแรกเลย ถ้าแบ่งพระไตรปิฎกตึงหมดเนี่ย ในสามไตรนี่นะ ตึงหมด 45 เล่มศรัทธา 45 เล่ม อันนี้ก็ต้องเข้าใจ๋ต่อนะฮะ พระอาจ๋ารย์ว่า จริงๆ เนี่ย หมู่เฮาตังหลายเนี่ยนะ หมู่จาวพุทธ ตึงตุ๊เจ้า ตึงศรัทธาเนี่ย ควรตี้จะทำความเข้าใจ๋ตี้มาตี้ไปของพระไตรปิฎกตวย บ่ว่า บ่ใจ้ว่าถือกั๋นผิดๆ ถูกๆ บางคนนี่ยังบ่ฮู้เสียซ้ำไปว่า พระไตรปิฎกคืออะหยัง หรือบางคนฮู้แล้ว แต่บ่เกยหันแม้แต่สันปกของพระไตรปิฎกเลยอะ อันนี้ก็น่าเศร้าใจ๋เหมือนกั๋นนะศรัทธานะ วัดวาอารามแต่ละวัดวาอารามเนี่ย แทบจะทุกวัดมีพระไตรปิฎก แต่บ่เกยเปิดอ่าน บ่เกยอยู่ในตู้ ฝุ่นกิ๋น ปวกกิ๋น ม่วน ศรัทธาถามพระอาจ๋ารย์ตลอดนะว่า อัน พระอาจ๋ารย์มีวัดไหนพ่องตี้เปิ้นต้องก๋านพระไตรปิฎก พระอาจ๋ารย์จะย้อนศรัทธาอยู่เสมอว่า ศรัทธา ก๋านตี้จะถวายพระไตรปิฎกนั้น โยมต้องไปดูก่อนว่า วัดตี้เอาไปถวายนั้นเนี่ย เปิ้นอ่านหรือบ่อ่าน ไปดูได้เลย เป๋นสำนักเฮียนหรือบ่ใจ้ ถ้าเปิ้นบ่เกยอ่าน บ่เกยสนใจ๋ เอาไปหื้อปวกหื้อฝุ่น อยู่บ่ได้ ชุดนึ่งบ่าเดี่ยวนี้น่าจะ 50,000 หลังมั้ง รวมตึงอันตู้ใส่นี่นะ ตู้ใส่พระไตรปิฎกเนี่ย จะอันบอกศรัทธาอยู่เสมอว่า ในสมัยแต่ก่อน เฮาบอกว่าใส่บาตรอย่าถามพระเนี่ยนะ พระไตรปิฎกเวลาจะไปวัดไหนนั่น หื้อถามตุ๊เจ้าหื้อมั่นใจ๋ก่อน หรือถ้าจะหื้อดีก็คือโยมไปเลย ไปวัดนั้นเลย หรือไปถามศรัทธาญาติโยมข้างวัดก็ได้ หยังก็ได้ว่า โดยปกติเนี่ย เปิ้นจะอ่านก็บ่อ่าน ถ้าบ่อ่านก็บ่ต้องเอาไป สำนักเฮียนหลายๆ สำนักเฮียนตี้เปิ้นต้องก๋าน ไปหันเหียดีกา นี่แน่ มันก็ หรือบางทีสำนักเฮียนแทบจะทุกสำนักเฮียนมีหมด สองชุด สามชุด ถามว่าเปิดอ่านหรือไม่ อันนี้ก็อยากจวนศรัทธาญาติโยมเนี่ย ได้สะกิด ได้สะดุดใจ๋ ว่าบางทีเนี่ยเฮาปลูกฝังความเข้าใจ๋ว่า ก๋านถวายพระไตรปิฎกนั้นได้บุญมหาศาล บุญมันเกิดอยู่แล้ว บุญมันเกิดกับผู้ถวาย มันก็คือสุขใจ๋ตี้ได้ถวาย แต่เฮาอยากจะหื้อสิ่งตี้เฮาถวายนั้นเนี่ย มันเกิดประโยชน์ตวย เปิ้นฮ้องว่าบุญบ่มีตี้สิ้นสุด ยิ่งอันตุ๊เจ้าพระสงฆ์องค์เณรเปิ้นอ่าน หรือศรัทธาเปิ้นอ่าน โอ้ แสดงว่าพระไตรปิฎกตี้เฮาถวายไปนั้นเนี่ย มีคุณค่า พระสงฆ์องค์เณรตี้เปิ้นอ่านแล้ว นักนะศรัทธานะ บ่ใจ้ว่าบ่มีนะฮะ บางรูปบางต๋นเนี่ย เปิ้น โอ้ย ว่างบ่ได้เลย ว่างนำพระไตรปิฎกมาอ่าน อ่าน อ่านเสร็จทำความเข้าใจ๋ นำไปประพฤติปฏิบัติ แล้วถ่ายทอดหื้อกับศรัทธาญาติโยม หื้อฮู้หื้อเข้าใจ๋ในแก่นธรรม ในพุทธธรรม ในสารธรรม ในแนวทางตี้ถูกต้อง โดยบ่ได้ปฏิบัติผิดเพี้ยนไปอย่างอื่นเลย นี่ก็ ดังนั้นเนี่ย ใน 45 เล่ม จาใดจึงเป๋น 45 เล่ม โดยเฉพาะพระไตรปิฎกฉบับตี้ประเทศไทยของเฮานี่ยึดถือก็คือฉบับสยามรัฐ 2468 ปี๋ พ.ศ. ในสมัยรัชกาลตี้ 7 จัดเป๋น 45 เล่ม จาใดถึงเป๋น 45 เล่ม เพราะพระพุทธเจ้าประกาศพระศาสนา 45 พรรษา พระองค์ได้ตรัสรู้ต๋อนพระชนมายุ 35 พรรษา แล้วก็ปรินิพพาน 80 ก็คือ 45 พรรษา จึงจัดพระไตรปิฎกเนี่ย หื้อลงล็อกลงตั๋วเลยว่า ตึงหมดเนี่ยมี 45 เล่ม แล้วก็แบ่งเป๋นสามหมวดอย่างตี้ว่าเนี่ย เล่ม 1 เถิงเล่มตี้ 8 เป๋นพระวินัย เล่มตี้ 9 เถิงเล่มตี้ 33 เป๋นเรื่องของพระสูตร แล้วก็เล่มตี้ 34 ไปเถิง 45 เป๋นเรื่องของพระอภิธรรม นี่แหละก่ำลังจะอู้ศรัทธาตังหลายว่า พระอภิธรรมตี้เฮาตังหลายว่ามันเป๋นเรื่องของ อันเป๋นเรื่องของงานต๋ายเต้าอัน งานศพเต้าอันเนี่ย อันนี้เฮาต้องมาความเข้าใจ๋ต่อนะฮะ ในเบื้องแรกอยากจะหื้อศรัทธาฮู้และเข้าใจ๋ว่า พระไตรปิฎกเนี่ยมาจาใดไปจาใด มันก็ พอมาจาใดไปจาใดแล้วเนี่ย เฮาจะได้เกิดความสนใจ๋ในก๋านตี้เข้าไปศึกษาแบบตรงๆ ตรงไปตรงมา บ่มีผิดเพี้ยน สังเกตว่าหลายครั้งนะฮะ ตี้อันเฮามักจะถกเถียงกั๋นในเรื่องของข้อธรรม เฮาจะเอาอันครูบาอาจ๋ารย์เป๋นตี้จั้งตี้เปิ้งยาก ยากว่าผิดว่าถูก มันก็เพราะว่าเป๋นปุถุชนเนี่ยนะ ยากเลย จึงมีพระไตรปิฎกเนี่ยเป๋นหลักฐาน ในก๋านตี้จะเข้าไปอ่าน เข้าไปศึกษา แล้วก็หาคำตอบแบบตรงๆ ตรงไปตรงมาเนี่ยนะ ศรัทธานะ พอมันตรงไปตรงมาจาอี้เนี่ย พระอาจ๋ารย์อู้จาอี้อยากจะหื้อศรัทธาได้เข้าใจ๋ตวยว่า พระไตรปิฎกบ่จ๋ำเป๋นจะต้องเป๋นเฉพาะตุ๊เจ้าพระเณรเต้าอั้น ไอ้ความกึ๊ดนี่ก็กึ๊ดผิดเหมือนกั๋น หลายคนเนี่ยบอกว่า โอ้ย พระไตรปิฎกเป๋นของสูง ศรัทธาบ่ควรจับ แม่ย่าแม่ญิงบ่ควรจับ พระไตรปิฎกนี่นะ ศรัทธานะ พระพุทธเจ้าบ่เคยตรัสห้ามเลย หากมีเวลา มีความใส่ใจ๋ มีความสนใจ๋ สามารถตี้จะเข้าไปอ่าน เข้าไปศึกษาได้ทุกเพศทุกวัย มันก็เพราะก๋านเข้าใจ๋ธรรมนั้นบ่ได้จ๋ำกัดอยู่เฉพาะตุ๊เจ้าพระเณรเต้าอั้น เนี่ย อันนี้เฮาปรับความเข้าใจ๋ใหม่นะ ได้ยินศรัทธาหลายคนว่าพระไตรปิฎกเนี่ยบ่จับบ่ได้ มันขึด มันบาป เนี่ย ต้องเป๋นตุ๊เจ้าพระเณรเต้าอั้น บ่ใจ้แล้วฮะ บ่ใจ้แล้ว พระองค์ทรงเปลื้องตังหลายเหล่านี้มาเมินละ เฮาจะไปถือไปตือในสิ่งตี้มันบ่ควรถือ มันก็ เฮาสามารถตี้จะเข้าไปศึกษาเรียนรู้ได้เลย ด้วยตั๋วของเฮาเอง พอเฮาศึกษาเอง เฮาเข้าใจ๋เอง อยากจะเล่าเรื่องเรื่องนึ่ง หื้อศรัทธาญาติโยมได้ยินว่า เมื่อสัก 20 กว่าปี๋ตี้ผ่านมาเนี่ยนะ มีศรัทธาจากเมืองไทยเฮาเนี่ยไปอ่าน ไปไหว้สังเวชนียสถานในประเทศอินเดีย โดยมีพระอาจ๋ารย์เป๋นพระวิทยากร เพราะว่าพระอาจ๋ารย์อยู่อินเดียเป๋น 10 ปี๋อะ ศรัทธา แม่ญิงคนนี้ก็อายุประมาณสัก 50 ป๋าย โยมแม่ญิงคนนี้นะ 50 ป๋าย แล้วก็ไปอินเดียเนี่ย ส่วนมากก็ 7 คืน 8 วัน 7 คืน 8 วันนั้น ในเวลาพระอาจ๋ารย์บรรยายเนี่ย พระอาจ๋ารย์ก็จะสร้างบรรยากาศโดยก๋านแจกของรางวัล บางทีอาจจะมาลูกประคำ ไม้จันทน์หอมพ่องหยังพ่องอี้แน่ แต่จะมอบหื้อเฉพาะคนตี้ตอบปัญหาได้ มีโยมแม่ญิงคนเนี้ย 7-8 วัน ตอบปัญหาพระอาจ๋ารย์บ่ได้เลย บ่ได้แต๊ๆ ศรัทธานะ พระอาจ๋ารย์ก็บ่หื้อรางวัลนะ เพราะว่าตอบบ่ได้อะ ตอบบ่ถูกอะ สมัยนู้นเนี่ย อันสนามบินสุวรรณภูมิยังบ่มีกำเตื้อนะ มีสนามบินดอนเมือง วันกลับ พอเถิงสนามบินดอนเมืองก่อนจะแยกย้ายกั๋นไปเนี่ย ศรัทธาคนเนี้ย ศรัทธาแม่ญิงคนเนี้ยนะ กราบพระอาจ๋ารย์ตี้ในสนามบินเลย ว่าพระอาจ๋ารย์จ๋ำโยมไว้เน่อ โอ้ จ๋ำหยังอ่ะ โยมจะไปอ่านพระไตรปิฎก และจะมาตอบ 3 ปี๋หรือ 4 ปี๋ จะมาตอบกำถามพระอาจ๋ารย์หื้อได้ พระอาจ๋ารย์ก็ เออ สาธุ สาธุ เอี้ยเนาะ ก็บ่กึ๊ดว่าเปิ้นจะเอาจริงเอาจังนี่ พอออกกลับจากอินเดียมา วันรุ่งขึ้น ไปซื้อพระไตรปิฎกมาเป๋นตู้เลยศรัทธา 45 เล่มนั่นน่ะ แล้วเปิ้นอ่านเต๊เน่อ หลายสิบรอบอะ อ่านแต๊ๆ แล้วไปปะพระอาจ๋ารย์แหมเตื้อนึ่ง ตี้อินเดีย แล้วโยมคนนี้นะ เปิ้นว่าพระอาจ๋ารย์จ๋ำโยมได้ก่อ จริงๆ ก็ 3 ปี๋ 4 ปี๋แล้วนะ ตี้บ่ได้ปะเปิ้นเนี่ย เปิ้นก็เล่าหื้อฟัง พระอาจ๋ารย์ อ๋อ อ๋อ จ๋ำได้ละ จ๋ำได้ละ อี้นะ ขอบคุณพระอาจ๋ารย์เป๋นยิ่งนัก ตี้อันหื้อโยมเนี่ยได้สนใจ๋ในเรื่องของพระไตรปิฎกคำสอนของพระพุทธเจ้า ต๋อนปี๋นั้นเนี่ย โยมมาโยมยังบ่ได้ใส่แว่นเลย มาปี๋นี้โยมใส่แว่นหนาเต๊อะเลย เพราะว่าโยมอ่านหนังสือพระไตรปิฎกนักขนาด อ่านหลายรอบ เป๋นสิบสิบรอบ กราบขอบพระคุณพระอาจ๋ารย์เป๋นยิ่งนัก อย่าว่าแต่สายต๋าสั้นเลยพระอาจ๋ารย์ ต่อหื้อโยมต๋าบอดเพราะอ่านพระไตรปิฎก โยมถือว่าโยมคุ้มขนาดนั้นในชีวิตนี้ อ้าว ศรัทธาฟังลอ นั่นแสดงว่าเนื้อหาสาระธรรมแก่นธรรม เปิ้นศึกษาเอง เปิ้นเข้าใจ๋เองเนี่ย มันจะมีคุณค่า มีความสุขใจ๋ มีความเข้าใจ๋แบบตรงๆ เนี่ยขนาดไหน เปิ้นเถิงขนาดว่าต่อหื้อต๋าบอดเพราะก๋านอ่านพระไตรปิฎกนั้น เปิ้นถือว่าคุ้มอย่างตี้สุดละ พระอาจ๋ารย์อู้มาขนาดนี้เนี่ย ศรัทธาหลายคนก็น่าจะสนใจ๋ในก๋านอ่านด้วยตั๋วเองนะฮะ ก๋านอ่านด้วยตั๋วเองอย่างพระอาจ๋ารย์ว่า อันอย่างพระพุทธเจ้าเปิ้นว่าเนี่ย ว่าอันก๋านศึกษาพระธรรมคำสอนของพระพุทธเจ้านั้น ตึงตุ๊เจ้าตึงศรัทธาจะต้องปากั๋นศึกษาเล่าเรียน เพราะพระพุทธศาสนาพระพุทธเจ้าบ่ได้ฝากไว้หื้อตุ๊เจ้าเท่านั้น ฝากไว้ตี้ศรัทธาญาติโยมตังหลายตวย เปิ้นฮ้องว่าพุทธบริษัทตังสี่ ถ้าหากศรัทธาบ่ศึกษาเล่าเรียนแล้ว จะฮู้จาใดว่าตุ๊เจ้าเปิ้นนำพาไปในตางถูกหรือบ่ถูก ผิดหรือบ่ผิด เพี้ยนหรือบ่เพี้ยน นี่ก็ศรัทธาบ่ฮู้ละ เหมือนกับตะเจ๊าเนี่ย ศรัทธานะ ตะเจ๊าพระอาจ๋ารย์ไปตี้มหาวิทยาลัยเนี่ย ปรากฏว่าก็มีพระธุดงค์อยู่บริเวณหน้ามหาวิทยาลัยเนี่ย ใส่ผ้าสีกลักนะฮะ ดูบ่สำรวมเลย ละโบกรถ ซึ่งตรงนี้พระอาจ๋ารย์ ศรัทธาหันมันขนาดละ ละภาพอาก๋านเหล่านี้เนี่ย มันน่ารังเกียจมากกว่าน่าเลื่อมใส กิริยาแบบนี้เนี่ย บ่น่าฮักเลย แล้วก็ไปโบกรถโบกสะปะสะปันนี่นะ ซึ่งเฮาได้ยินมามัน ก๋านธุดงค์เป๋นสิ่งตี้น่าสรรเสริญ เป๋นสิ่งตี้น่าเลื่อมใส เพราะว่าเปิ้นเดินเพื่อตี้จะวัดความอดทนของเปิ้นตวย เดินเพื่อตี้จะได้โปรดสัตว์ตวย เป๋นเรื่องตี้ดี เป๋นเรื่องตี้มงคลขนาดนั้น ศรัทธานะ ครูบาอาจ๋ารย์ตี้เปิ้นตั้งใจ๋เดินธุดงค์ เพื่อตี้จะอันก๋ำจัดกิเลสออกจากใจ๋นี่นะ มีบ่น้อยเลย แต่ว่ามีบางคน บ่ฮู้ว่าจะเป๋นพระจริงหรือบ่จริง บ่ฮู้ ทำกิริยาน่าละอาย แต่ว่าใส่จีวรนะ ศรัทธา มันเยียะหื้อสะท้อน หมู่พระสงฆ์องค์เณร โดยเฉพาะครูบาอาจ๋ารย์ตี้เปิ้นตั้งใจ๋เดินธุดงค์แต๊ๆ เนี่ย ต๋ามแบบเบาประเพณีธุตังคะนี่นะ มันเยียะหื้อครูบาอาจ๋ารย์ตังหลายเหล่านี้พลอยเศร้าหมองไปตวยอะ ศรัทธา อันนี้เนี่ย อย่างพระอาจ๋ารย์บอกว่าตะกี้ว่า ถ้าหากว่าเฮาบ่ไปศึกษาเอง บ่ไปอ่านเอง เฮาจะฮู้จาใดว่า ตุ๊เจ้าพระเณรเปิ้นได้สอนถูกกับบ่ถูก เปิ้นผิดเพี้ยนกับบ่ผิดเพี้ยน ศรัทธาก็จะไปประมาทลาสา บ่ใจ้ไปจับผิดตุ๊เจ้า แต่ว่าไปประคองกั๋นว่า อันเนี้ยถูกบ่ถูก อันนี้ดีบ่ดี ในฐานะตี้ตุ๊เจ้าอาศัยเข้าเจ้าบ้านอะ มันก็ ดังนั้นเจ้าบ้านผู้ตี้ได้ดูแลพระสงฆ์องค์เณรก็ต้องจ้วยกั๋น แต่ว่าจ้วยกั๋น พระอาจ๋ารย์ได้เน้นย้ำอยู่เสมอว่า ดูแลในฐานะตี้เป๋นลูกเป๋นหลาน ตี้เรื่องของศาสนทายาท พระอาจ๋ารย์ได้อ้วนก่อนปู๊นน่ะนะ ศรัทธานะ ดังนั้นเนี่ย เฮาสองคน เอ้ย สองกลุ่ม บ่ใจ้สองคน สองกลุ่ม ก็คือในส่วนของตุ๊เจ้าพระเณร ในส่วนของศรัทธาญาติโยมป้อออกแม่ออกนั้น จะต้องศึกษาเฮียนฮู้ บ่ใจ้ป่อยหื้อตุ๊เจ้าอย่างเดียวก็บ่ได้ ป่อยหื้อศรัทธาอย่างเดียวก็บ่ได้ ในคราวตี้ตุ๊เจ้าเพลี่ยงพล้ำ ศรัทธาก็ต้องจ้วยประคอง ประคบประหงมกั๋นไป บ่ใจ้ว่าไปจัดก๋าน ไปด่า ไปว่า ไปอาฆาตมาดร้าย บ่ดีไปหมด บ่ใจ้ ก็นึกเถิงว่าคนในครอบครัวของเฮาเนี่ย ตุ๊เจ้าพระสงฆ์องค์เณรก็เป๋นลูกเป๋นหลานนะ มันก็ เฮามีหน้าตี้เป๋นป้อเป๋นแม่ ได้ดูแลพระสงฆ์องค์เณรเนี่ยนะ ก็จ้วยกั๋นประคอง ตักเตือน หื้อสติกั๋นได้ ด้วยความเคารพนะ บ่ใจ้ว่าด้วยความตี้ยกตนข่มต้าน บ่ได้ เฮาเป๋นศรัทธาญาติโยมเนี่ยเนาะ พระสงฆ์เปิ้นอันนุ่งผ้ากสาวพัสตร์เนี่ย ก็หื้อเกียรติ หื้อความเคารพเลื่อมใส ทางตรงกั๋นข้าม คราใดตี้ศรัทธาเพลี่ยงพล้ำ ปฏิบัติบ่ถูก ถือบ่ถูก พระสงฆ์ก็จะต้องทำหน้าตี้ในก๋านหื้อสติกับศรัทธาญาติโยมว่า อันนี้แม่น อันนี้บ่แม่น เนี่ย ตี้พระอาจ๋ารย์ได้อู้ตะกี้ว่า ตะเจ้าปะ จริงๆ อะ ปะหลายตี้หลายแห่งละศรัทธานะ เนี่ย หื้อพระสงฆ์องค์เณรครูบาอาจ๋ารย์ตี้เปิ้นตั้งใจ๋เดินธุดงค์นะ พลอยเสื่อมเสียไปตวยเนาะ อันนี้ศรัทธาก็จะต้องเป๋นหูเป๋นต๋าตวยนะ แล้วตี้พระอาจ๋ารย์ได้อู้ตะกี้ในเรื่องของอันศรัทธาตี้เปิ้นถามมาว่า ในส่วนของพระอภิธรรมนั้นเป๋นเรื่องของงานศพเต้าอั้น แม้แต่บางทีเนี่ยศรัทธาเฮาจะได้ยินในสมัยตี้พระอาจ๋ารย์เป๋นละอ่อนเนี่ยนะ เป๋นเณรเป๋นหยังเนี่ย เปิ้นว่าเวลาจะอันฝึกสวดพระอภิธรรมนั้น ต้องสวดในช่วงตี้มีคนต๋าย ถ้าอยู่ๆ บ่มีใผต๋าย บ่มีงานศพเนี่ยนะ เปิ้นว่าห้ามสวด ห้ามฝึก ห้ามซ้อม เข้าใจ๋ผิดกั๋นขนาดนั้น เล่าแหม ต๋อนตี้พระอาจ๋ารย์อยู่กรุงเทพฯ เนี่ยนะ เวลาพระอาจ๋ารย์อยู่กรุงเทพฯ 30 กว่าปี๋นะศรัทธานะ เวลานำศรัทธาญาติโยมทำวัตรเย็น ทำวัตรสวดมนต์เนี่ย พระอาจ๋ารย์จะนำพระอภิธรรมเนี่ย หลังจากตี้ทำวัตรเย็นเสร็จแล้ว จวนศรัทธาสวดพระอภิธรรม ศรัทธาก็สวดกั๋นโดยพร้อมเพรียง แล้วก็อธิบายความหมายหื้อเปิ้นได้ฮู้ได้เข้าใจ๋ว่า พระอภิธรรมคือหยัง เป๋นงานอัปมงคลเต้าอั้นกา แม่นก่อ เพื่อตี้จะเปลื้องความเข้าใจ๋ผิดของศรัทธาญาติโยม ตะกี้พระอาจ๋ารย์อู้เถิงในเรื่องของสองส่วนแล้ว มันก็ส่วนแรก ส่วนแรกก็คือพระวินัย พระวินัยตี้เป๋นอันเป๋นศีล เป๋นบัญญัติ เป๋นข้อปฏิบัติ เป๋นสิกขาบทของตุ๊เจ้าพระเณรภิกษุณีอย่างหมู่เนี่ยนะ ส่วนตี้สองเปิ้นฮ้องว่าพระสุตตันตปิฎก คือเป๋นพระสูตรคำสอนพระพุทธเจ้าตี้ได้บ่งชัดว่าพุทธเจ้าได้ทรงแสดงธรรมตี้ไหน แก่ใผ ตัดใด คนฟังแล้ว ฟังแล้วมีความเข้าใจ๋จาใด ปลดทุกข์ปลดโศก ปลดความลำไรลำพันจาใด แล้วอ้างสถานตี้ได้ชัดเจนเลย เช่น พระธรรมจักรกัปปวัตตนสูตร อันนี้ก็อยู่ในส่วนของพระสุตตันตะ นี่ก็ หรือมงคลสูตร อาทิตตปริยายสูตร หังหลายเหล่านี้เนี่ย เป๋นในชุดตี้สอง ก็คือพระสุตตันตปิฎก ส่วนชุดตี้สามนี่แหละศรัทธา เปิ้นฮ้องว่าพระอภิธรรมปิฎก 42,000 พระธรรมขันธ์ กึ่งนึ่งเลยศรัทธานะ เพราะว่าคำสอนพระพุทธเจ้ามีเถิง 84,000 พระธรรมขันธ์นี่นะ แล้วพระอภิธรรมเนี่ย ศึกษาในเรื่องของจิต เจตสิก รูป นิพพาน เป๋นเรื่องธรรมะล้วนๆ บ่อ้างเถิงบุคคล บ่อู้เถิงสถานตี้ บ่ เป๋นก๋านอธิบายหลักธรรมล้วนๆ เลย และเป๋นมงคลตี้สุด และยากสุด ในส่วนของพระอภิธรรมปิฎกนี่นะ แล้วเมื่อมันยากสุด มันเป๋นแก่นธรรมล้วนๆ เนี่ย มันเป๋นก๋านศึกษาเรื่องจิต เรื่องกิริยาหรืออาก๋านของจิต ตี้เฮาฮ้องว่าเจตสิก เรื่องของรูป มันก็รูปร่างก๋ายของเฮาเนี่ย แล้วก็นิพพาน มุ่งตรงไปสู่นิพพานเนี่ย ถามว่าก๋านตี้จะเข้าสู่พระนิพพานนั้น นิพพานังปรมังสุขัง พระนิพพานเป๋นสุขอย่างยิ่ง แล้วจะถือว่าพระอภิธรรมเป๋นเรื่องอัปมงคลได้จาใด เป๋นอัปมงคลได้จาใดศรัทธา บ่ได้มีปัญหาว่าศรัทธาจะยกมือไหว้ บ่ยกมือไหว้ขณะตี้ตุ๊เจ้าสวด แต่ปัญหาตรงตี้ความเข้าใจ๋ของโยมว่าบ่ควรไหว้ เดี๋ยวความเป๋นอัปมงคลจะเกิดขึ้นกับตั๋วเอง เพราะเป๋นก๋านสวดหื้อคนต๋าย บ่ใจ้ละศรัทธา บ่ใจ้ละ ปรับใหม่นะ ต่อไปนี่นะ โดยเฉพาะสวดมาติกา แล้วก็ก๋านสวดมาติกาเนี่ย อันตี้เฮาฟังเนี่ย เฉพาะหัวข้อหน่อยเดียวนะศรัทธา เอาหัวข้อมาอู้อย่างเดียวนั่น เอามาสวดอย่างเดียวน่ะ หัวข้อล้วนๆ ยังบ่ได้อธิบายรายละเอียดอะหยังเลย บ่ได้อธิบายเลย ก็กุสลาธัมมา อกุสลาธัมมา อัพยากตาธัมมา สุขายะ ก็ว่าไป นั่นแสดงว่า สิ่งตังหลายตังหมดตังมวลนั้นน่ะ เวลาแยกเป๋นอยู่สามประเภท บางประเภทเป๋นกุศล บางประเภทเป๋นอกุศล คือบ่ดี และบางประเภทบ่เป๋นตังสองอย่าง เนี่ย ถ้าถามว่าก๋านตี้เข้าไปศึกษาเรื่องจิต เรื่องจิตเรื่องใจ๋เนี่ย มันเป๋นอัปมงคลจาใด มันเป๋น ปัญหาก็คือเฮาบ่เข้าใจ๋ภาษาบาลี นี่ก่อ สมัยก่อนเนี่ย เวลาเปิ้นแค่หัวข้อเนี่ย เปิ้นเอามาสวด เอามาอู้กั๋นเนี่ย เปิ้นเข้าใจ๋เพราะว่าเป๋นภาษาตี้เปิ้นอู้อยู่แล้ว ภาษามคธมาคธีเนี่ย หรือภาษาบาลีเนี่ยนะ แต่รุ่นของเฮาบ่ได้ศึกษาเล่าเรียนมา ห่างกั๋นไปติ๊กๆ อะ เฮาฟังแต่สักว่าฟังเอาบุญน่ะ บ่ได้ฟังเอากุศลคือความเข้าใจ๋ ถ้าหากเฮาเข้าใจ๋นะศรัทธานะ สวดพระอภิธรรมก็ต๋าม สวดมาติกาก็ต๋ามเนี่ย เป๋นประโยชน์กับคนตี้ฟัง คือคนตี้มีชีวิตอยู่ตรงๆ เพราะเวลาเฮาแป๋ แล้วเฮาเข้าใจ๋ บทสวดตังหลายเหล่านั้นเนี่ย โอ้ย ยิ่งฟังยิ่งเข้าใจ๋ ยิ่งฟังยิ่งสุขใจ๋ ยิ่งฟังยิ่งมีปัญญา มีแสงสว่าง บ่ถูกอันอวิชชาคือความโง่เขลาเนี่ยปิดบัง แล้วก็หื้อปรับใหม่นะศรัทธานะ ความกึ๊ดตังหลายเหล่านี้ต้องปรับ ว่าอันก๋านสวดพระอภิธรรมก็ต๋าม สวดมาติกาก็ต๋าม ต่อหื้อไปเถิงในส่วนของจักพาบังสุกุล เป๋นกำสอนนะ อนิจจา วต สังขารา สังขารตังหลายตังปวงเป๋นของตี้บ่เที่ยงแท้แน่นอน อุปาทวยธัมโม เป๋นสภาพธรรมตี้เกิดขึ้น พอเป๋นสภาพธรรมตี้เกิดขึ้น ไปจ๋นสุดว่าเป๋นสภาพธรรมตี้ดับไป อุปปัชชิตวา นิรุชฌันติ อะหยังกระจ่างตี้มันเกิดขึ้น อะหยังตี้เกิดขึ้นตี้ว่านั้นน่ะ ดับไปหมดเลย จึงจะก่อหื้อเกิดความสุขสงบ ถ้าเข้าใจ๋ นี่ก็ ดังนั้น ก๋านเข้าใจ๋ว่าทุกสิ่งทุกอย่างมีก๋านแปรเปลี่ยนไป บ่ควรยึดมั่นถือมั่น มันเป๋นเรื่องบ่เป๋นมงคลจาใด ก็มันควรตี้จะเป๋นมงคลอย่างยิ่งซ้ำไป หรือเปิ้นบังสุกุลเป๋นมันก็ อะหยัง เวลาบังสุกุลเป๋นเนี่ย แปลว่า อันคนตี้ต๋ายไปเนี่ยนะ อจิรัง วัตยัง กาโย ปฐวิง อธิเชสติ ฉุฑโฑ อเปตวิญญาโณ นิรุทธัง ว กลิงครัง แป๋หื้อเข้าใจ๋ความจริงๆ ตรงๆ แล้วเนี่ย คนเฮาตี้ต๋ายไปแล้ว มันก็มีสภาพบ่ต่างกับท่อนไม้ท่อนฟืน ปราศจากวิญญาณน่ะนะ คือบ่มีจิต บ่มีวิญญาณอยู่แล้ว ก็หาประโยชน์ใดๆ บ่ได้เลยอะ มันก็เพราะต๋ายไปแล้ว ปัญหาก็คือหมู่เฮาตังหลายจะเข้าใจ๋หรือไม่ เวลาเฮาไปฟังสวดพระอภิธรรมก็ต๋าม เวลาไปฟังสวดมาติกา หรือว่าจักพาบังสุกุลเป๋น บังสุกุลต๋ายนี่นะ ถ้าศรัทธาศึกษาเข้าใจ๋เนี่ย มันจะเยียะหื้อเฮานั้นเนี่ยผ่อนคลายในเรื่องของความยึดมั่นถือมั่นได้บ่นักก็น้อย ปัญหาทุกวันตี้เฮามีตุ๊กข์มีโศก ชอบบ่ชอบ อิจฉาริษยากั๋นต่างๆ เพราะเฮาบ่เกยใส่ใจ๋ในก๋านเข้าใจ๋ ในก๋านสวดพระอภิธรรม แต่ละเดือนแต่ละปี๋เนี่ย ศรัทธาไปฟังพระอภิธรรมกี่รอบ น่าจะมีสักกี่รอบ ตี้ศรัทธาใส่ใจ๋ฟังแล้วก็พิจารณาตวย แทบบ่ใส่ใจ๋เลย รอจบอย่างเดียว เป๋นเพียงแค่พิธีก๋าน ได้บุญก็ได้บุญ ได้บุญอยู่แล้ว แต่ว่ากุศลอาจจะบ่ได้ ตี้พระอาจ๋ารย์อู้ตะกี้ว่ากุศลก็คือความฮู้ความเข้าใจ๋ในหลักธรรมตี้ถูกต้อง ดังนั้นเวลาฟังปัญหาหลายปัญหาตี้คนอื่นฝากมาก็ต๋าม บางทีศรัทธาโทรมาเนี่ยนะ ถามปัญหา บอกว่านี่คนนี้เปิ้นฝากมาถาม คนนั้นเปิ้นฝากมาถามเนี่ย ก็เลยบอกว่า เออ บางทีเนี่ยนะ มันหรือว่าตุ๊เจ้าบ่ได้อธิบาย หรือว่าตุ๊เจ้าอธิบายแล้วศรัทธาบ่ใส่ใจ๋เนาะ เฮาเหมือนปี้กับน้องอะ บ่ฮู้ว่าอันใผจะบกพร่องอี้แหน่ นั่นก็ บางเผลอๆ บางทีตุ๊เจ้าอาจจะบกพร่องก็ได้ หรือว่าบางทีตุ๊เจ้าบ่บกพร่อง แต่ว่าศรัทธาบกพร่อง บ่ใส่ใจ๋ เวลาอันก็ตุ๊เจ้าเตศน์ธรรมเนี่ย ปัดตะลุอู้กั๋นสนั่นหวั่นไหว นั่นแสดงว่าบ่ได้ทำหน้าตี้ของอุบาสกอุบาสิกา ฝากศรัทธาไว้นะว่าอัน ในฐานะตี้ศรัทธาฟังธรรมก็บ่ฮู้กี่หมื่นรอบ ฟังสวดพระอภิธรรมบ่ฮู้กี่หมื่นรอบ มีสักรอบนึ่ง ศรัทธาหาโอกาส ซึ่งศรัทธาเป๋นอย่างนี้ อู้ เก่ง บ่ออกไม่ออก นี่อายุหลายแล้วนะ มันน่าจะว่าอันติดต๋ามพระอาจ๋ารย์ตางเฟซบุ๊กไลฟ์ โอ้ ทันสมัยเนี่ย อายุ 60 70 80 ก็มีนะ ศรัทธานะ ดังนั้นก๋านตี้เข้าไปศึกษา ไปหาคำแปล ตังหลายเหล่านี้ ยิ่งเป๋นสิ่งตี้บ่ยากเลย หื้อศรัทธาได้เกิดความมั่นใจ๋ว่ามันเป๋นมงคลจาใด ในคัมภีร์ปัฏฐานเนี่ย มหาปัฏฐานเนี่ยนะ คือคัมภีร์สุดท้ายของพระอภิธรรมเนี่ย พระอภิธรรมมีทั้งหมดเจ็ดคัมภีร์ คัมภีร์สุดท้ายเปิ้นฮ้องว่าคัมภีร์มหาปัฏฐาน โอ้ย พระพุทธเจ้าได้อันตรัสรู้แล้วพิจารณาธรรมในสัปดาห์ตี้สี่เนี่ยนะ ศรัทธา หลังจากตี้ตรัสรู้แล้วเนี่ย ตี้เปิ้นฮ้องว่ารัตนคราชเจดีย์เนี่ยนะ พระองค์ก็พิจารณาธรรมตั้งแต่นู่นน่ะ ปุ๊บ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  มาจ๋นสุดท้าย มาส่วนของพระธรรมตี้ว่ามาเถิงคัมภีร์ปัฏฐาน พิจารณาเถิงปัฏฐานนี่ปรากฏว่าฉัพพรรณรังสีเปล่งออกจากพระวรกาย และคัมภีร์มหาปัฏฐานนั้น คนไทยถือผิดๆ ว่าบทสวดเหล่านี้ตุ๊เจ้าเต้าอั้นสวด และต้องสวดในงานศพเต้าอั้นเนี่ย ชาวพม่าหลายท่านตี้ไปพม่านะ มักจะได้ยินชาวพม่าสวดแทบจะทุกคน บ่ว่าจะเป๋นตุ๊เจ้าหรือป้อออกแม่ออก หรือจะเป๋นหนุ่มเป๋นสาวละเด็กละอ่อน เปิ้นสวดคัมภีร์มหาปัฏฐาน เหตุปัจจโย อารัมมณปัจจโย อธิปติปัจจโย ปัจจัย 24 ประก๋านเนี่ย พออู้เถิงปัจจัยมันก็ว่าทุกสิ่งทุกอย่างมันบ่ได้เกิดมาลอยๆ นี่ มันต้องมีเหตุมีปัจจัยมีเงื่อนไข มีตี้มาตี้ไปมันก็ พอมีเหตุมีปัจจัยมีเงื่อนไขมีตี้ไปตี้มานั้น มันมีตี้มาจาใด พอฮู้ว่ามันมีตี้มาจาใดเนี่ย นั่นแหละเฮาเถิงจะไปจัดก๋านกับต้นตอนั้น เหมือนกับเวลาไฟมันไหม้มันก็ โดยคนโดยทั่วมากเนี่ย คนโดยมากเนี่ย เวลาดับไฟเนี่ย จะไปผ่อตี้ควันไฟ เอาน้ำไปหด เอาน้ำไปสาดควันไฟ สาดไปเต๊อะ สาดจ๋นต๋ายก็ไฟก็บ่ดับอะศรัทธา เพราะหยัง เพราะบ่ได้ดับตี้ต้นเหตุตี้ว่าปัจจโย โดยเฉพาะตั๋วเหตุปัจจโย ตั๋วแรกเนี่ย ทุกสิ่งทุกอย่างมันมีเหตุ มันมีตี้มา มีตี้ไป ไฟมันลุกโหมกระหน่ำเนี่ย คนทั่วไปตี้บ่ฮู้ก็จะไปจัดก๋านกับควันไฟ แต่คนฉลาดไปดูตี้ต้นตอ ว่าไฟนั้นเนี่ย มันเกิดจากอะหยัง เวลาดับมันจะไปดับตี้ต้น บ่ได้ไปดับตี้ป๋าย หรือจ๋นสุดท้ายดับบ่ได้ เกินวิสัย เกินแฮง เกินก๋ำลังนี่นะ คนตี้เปิ้นเข้าใจ๋ เหมือนกับไฟไหม้อะ ไหนๆ ก็ยกเรื่องไฟไหม้ละ ศรัทธาบ่เติมหลัวเหีย บ่เติมเชื้อเหีย แล้วมันจะไหม้ต่อจาใดอะ มันก็ ปัญหาคือหมู่เฮาเนี่ยบ่เข้าใจ๋ไง พอบ่เข้าใจ๋ เฮาจึง เฮาโจนโจ่งหลัวเสียติ๊กๆ อะ มันก็ทุกข์ทนทรมานตลอดกะ มันก็ อันนั้นก็บ่ชอบ อันนี้ก็บ่ดี อันนู้นก็จัง อันนั้นก็อิจฉา อันนั้นก็ขัดใจ๋ อันนี้ก็เครียดใจ๋ อันนั้นก็กังวล เพราะเฮาบ่เกยไปใส่ใจ๋ว่ามันเกิดจากอะหยัง ชาวพม่าเนี่ยเปิ้นไล่ปัจจัย 24 เนี่ย อันนี้ฝากศรัทธาไว้ก่อนนะว่า ถ้าหากมีจังหวะ มีโอกาส มีเวลา ซึ่งตี้พระอาจ๋ารย์ว่าตะกี้ว่าศรัทธาเก่งอยู่แล้ว พิมพ์กำว่าปัจจัย 24 อีกก็ได้ หรือคัมภีร์มหาปัฏฐานอีกก็ได้ ก้อยอ่านก้อยศึกษา เข้าใจ๋พ่องบ่เข้าใจ๋พ่องก็บ่เป๋นหยัง มันเนี่ย มันก็ต้องคงจะซึมแทรกเข้าพ่องแล้วเนาะศรัทธาเนาะ อันนี้เกิดจากกำถาม แล้วก็เกิดจากความเจื้อ ตี้ศรัทธาเจื้อแบบบ่ถูกต้อง ว่าพระอภิธรรมนั้นเป๋นสิ่งตี้เป๋นอัปมงคลเต้าอั้น ต้องปรับความเข้าใจ๋ใหม่นะว่า เป๋น ป๋นสิ่งตี้เป๋นมงคลเต้านั้น ก๋านตี้จะไปศึกษาเรื่องจิตตั๋วเองเนี่ย มันเป๋นมงคลเถิงขนาดไหน เพราะอะหยัง เพราะว่าเถิงวันตี้เฮาตุ๊กข์ เฮาโศก เฮาหมอง เฮาเศร้าเนี่ย เฮาบ่เกยเอาสติของเฮาเนี่ยไปใส่ใจ๋ความกึ๊ด ไปใส่ใจ๋จิตของเฮาเลย ก่อนนอนก็ดี ตื่นนอนก็ดี ศรัทธาคว้าโทรศัพท์อะ ไปผ่อไลน์ ผ่อบุ๊ก ไปผ่อกึ๊ดเถิงคนนั้นคนนี้ แต่จะมีสักกี่นาทีตี้เฮาได้นึกเถิงจิตของตั๋วเองว่าขณะนี้เนี่ย จิตของเฮาเนี่ย มันมีความสุขหรือมีความตุ๊กข์ มันเศร้าหมองหรือมันผ่องใส มันเครียดหรือว่ามันเบิกบานใจ๋ ผ่อมันดีๆ แล้วนะ พอผ่อดีๆ แล้ว เฮาไปศึกษาต่อว่า สมมุติมันเศร้าหมองเนาะ ไปดูต้นตอว่ามันเศร้าหมองเพราะอะหยัง ก็หยุดเติมเจื้อแห่งความเศร้าหมองนั้นเหีย แล้วมันจะเศร้าหมองได้จาใด ปัญหาก็คือเฮาบ่เกยใส่ใจ๋อะ บ่เกยใส่ใจ๋ความกึ๊ด บ่เกยใส่ใจ๋จิต บ่เกยผ่อตั๋วเก่าเลย ปล่อยจิตมันล่องลอยเตลิดไปหาอารมณ์ ชอบพ่อง หลงพ่อง ฮักพ่อง จังพ่อง แจ้งพ่อง อิจฉาต๋าฮ้อนพ่อง นี่นะ รับรองอะฮะ เฮาบ่มีความสุขแน่ ถ้าก๋านศึกษาจิตตี้อี้เนี่ย ถ้าหากว่าเฮามีเวลานะ ตี้พุทธเจ้าบอกว่า อารัญญคโตวา รุกขมูลคโตวา สุญญาคารคโตวา หาวิธีว่า วันนึ่งอะนะ จะ 5 นาที 10 นาที เกิ่งชั่วโมง 1 ชั่วโมง หาสถานตี้สงบเงียบ อันนี้ในพระไตรปิฎกก็จะได้กล่าวว่า ไปหาตี้ไหน ไปอยู่ในป่า ไปอยู่อันปื้นต้นไม้ แล้วก็ไปหาอยู่ในตี้สถานตี้บ่มีใผอยู่ นั่นแสดงว่ามันวิเวก เหมาะแก่ก๋านตี้จะศึกษาจิต เหมาะแก่ก๋านตี้จะเยียะหื้อจิตเป๋นสมาธิเร็วๆ แต่บ่าเดี่ยวนี้ก็ยากอยู่นะศรัทธานะ ไปอยู่ ไปเข้าป่าก็บ่ได้ละ เปิ้นจับเอา ไปอยู่ต้นไม้ใหญ่ ก็ใช่ว่าจะสงบ มันก็ แล้วก็ไปอยู่ในเรือนว่างเรือนเปล่าบ่ได้ละ ตี้เหมาะตี้สุดนะ พระอาจารย์จะบอกศรัทธาอยู่เสมอว่า ตี้เหมาะตี้สุด สัปปายะตี้สุดก็คือในห้องนอนของเฮาเอง บ่าค่ำบ่าคืนเนี่ยมันก็ เฮาไปตรวจตรา ตัดปลิโพธ ตัดความกังวลหมดเลย ประตู๋ปิดหรือยัง เต๋าแก๊สปิดหรือยัง ประตู๋หน้าต่างปิดดีหรือยัง ฟืนไฟต่างๆ จุดธูปจุดเตียนไว้ตี้ไหนตังใดดับหรือยัง อี้นะ พอเสร็จเรียบร้อย ตรวจดูครั้งตี้นึ่ง ตี้สอง ตี้สาม มั่นใจ๋ละ เข้าห้องนอนเลย หรือบางคนก็อาจจะเป๋นห้องพระก็ได้เนาะ ศรัทธาบางคนเปิ้นมีห้องพระ เข้าห้องพระเลย โยมจะสวดมนต์ก็ได้ จะทำสมาธิก็ได้ จะกำหนดสติก็ได้ ทำด้วยตั๋วเอง แต่ต้องระวังตั๋วในเรื่องของก๋านสวดมนต์ อาจจะเป๋นเรื่องบางทีลูกหลานเขาทำงานวันค่ำเนี่ย มาสวดมนต์อิติปิโสลั่นบ้าน มันก็บ่เป๋นมงคลละบ้านนั้นนะ นอนบ่ได้หลับได้นอนเนี่ย ก็ต้องหาเหมาะสมว่า อันถ้าสวดบ่ได้ยิน สวดในใจ๋ก็ได้ หรือบ่สวดก็ได้อะ เพราะว่ามันอยู่กั๋นหลายคนเนี่ย สมมุติอี้นะ เฮาก็หาวิธีว่า เออ ระลึกเถิงพุทธคุณ ธรรมคุณ สังฆคุณ คือบทอิติปิโสนี่นะ บ่ต้องนักก็ได้ ในกรณีตี้อันมีหลายคน อย่างตี้พระอาจารย์อู้เนี่ยว่า ถ้าหากมีเวลามีโอกาส ก็ชักชวนลูกหลานได้สวดมนต์ไหว้พระ ได้ปฏิบัติธรรม ก็ยิ่งดี แต่เฮาจะไปลืมว่าบางทีเขาไปทำก๋านทำงาน มันอิดมันอ่อนเนาะ ก็ต้องค่อยๆ หาวิธีเอา ดังนั้นเนี่ย หลายคนตี้ประสบความสำเร็จในก๋านตี้เข้าสู่พระศาสนา เพราะว่าบ่ได้เข้าใจ๋ในสภาพแวดล้อมของความเป๋นจริง ก็ปรับเอา จิตอาสาปรับเอาว่า เออ เนี่ยนะ เฮาจะสวดมนต์ไหว้พระเนี่ย โดยธรรมชาติของผู้ปฏิบัติธรรมเนี่ย จะบ่สร้างความรำคาญ จะบ่สร้างความบ่สบายใจ๋หื้อคนอื่น เพราะหยัง พระพุทธเจ้าตรัสว่า เวลาอันประพฤติปฏิบัติธรรม มองจากภายในไปสู่ภายนอก นะ หาเวลาเอี้ย อยู่ในห้องเฮาสบายนี่ มันก็ปิดไฟเหีย มีหยังละ สบาย ยุงก็มี เฮาอยู่ในห้องมันก็ตัดปลิโพธ ตัดความกังวลได้ เฮาจะเยียะหยัง ระลึกหยัง มันก็สบาย สบายอกสบายใจ๋ ปราศจากความกังวลใดๆ ทั้งสิ้น เวลาอันไปพม่าก็ลองสังเกตนะ เปิ้นจะสวดกั๋นได้แทบทุกคนเลย ทำประทักษิณพระธาตุหรือเจดีย์เนี่ย เปิ้นก็จะสวดเนี่ย คัมภีร์ปัฏฐานเนี่ย ศรัทธานะ คนพม่านะฮะ สวดพร้อมเพรียงกั๋นได้กู้คนเลย หื้อศรัทธามั่นใจ๋ว่า พระอภิธรรม สวดพระอภิธรรม สวดมาติกา สวดบังสุกุลนั่น เป๋นมงคลแน่ๆ ไปศึกษาได้ อ่านได้นะ และจากนี้ไปเนี่ยก็อยากจะหื้อศรัทธาว่า ศรัทธาฟังธรรมมาก็หลายครูบาอาจ๋ารย์เนาะ หลายตี้หลายแห่ง หลายโน่นหลายนี่ ก็เข้าใจ๋นะว่า หลายท่านเนี่ยอายุหลายละนะ จะมาอ่านหนังสือก็บ่เป๋นหยัง ตี้พระอาจ๋ารย์ว่านี่นะ เอาทีละน้อยเต้าตี้เฮาจะทำได้ บ่ต้องไปเครียด บ่ต้องไปกังวล บ่ต้องไปอะหยังสักอย่างอะ เพราะว่ามันบ่ใจ้วัยของเฮาตี้จะไปจดไปจ๋ำไปหยังอะ แต่ว่าหื้อมีความเข้าใจ๋ ทีละเล็ก ทีละน้อย และอย่างดีตี้สุดก็คือจิตใจ๋ของเฮาเนี่ยผ่องใส แจ่มใส เบิกบาน แล้วก็มุ่งตรงไปแนวตางตี้มันถูกต้องเต้าอั้น เวลาจะทำอะหยังนึกอยู่สองอย่าง ไสยศาสตร์กับพุทธศาสตร์ ไสยศาสตร์หลับต๋ามันจะไปหันหยัง อ๋อ ไสยะแปลว่าก๋านหลับอะ มันก็ พุทธะเป๋นก๋านมืนต๋า เห็นปะ เป๋นผู้ฮู้ผู้ตื่นผู้เบิกบานเนี่ย เปรียบเทียบกั๋นเอี๊ยะง่ายๆ แล้วก็ก้อยประพฤติปฏิบัติไป แล้วก็ย้ำศรัทธาตังหลายว่า หากมีเวลามีโอกาสนะ ก็ไปศึกษาพระไตรปิฎก ซึ่งจริงๆ แล้วเนี่ย บ่าเดี่ยวเนี่ยมีพระไตรปิฎกตี้เปิ้นอ่านไปแล้วหลายสำนวนนะศรัทธานะ เปิ้นฮ้องว่าพระไตรปิฎกฉบับ MP3 หลายท่านตี้ต๋าบ่ดี มีเวลาอ่านเป๋นหยัง เปิดเนี่ย วิทยุก็ได้ โทรศัพท์มือถือก็ได้ ศรัทธาลองอัน สมมุติว่าศรัทธามีเนี่ย มีโทรศัพท์เนาะ แล้วก็พิมพ์ผ่อว่าอัน พระไตรปิฎกฉบับ MP3 โอ้ย มากั๋นหลายสำนวนเลย จะฟังใผ จะหนัง จะใด จะเอาเล่มไหน กดเลือกได้เลย นะ ขอเพียงแค่ว่า เฮาน้อมใจ๋ของเฮาเนี่ย โน้มใจ๋ของเฮาเนี่ยนะ ไปเปื้อศึกษา ทำความเข้าใจ๋ หื้อกับศรัทธาญาติโยมตังหลายว่าเนี่ย ก๋านตี้จะเข้าสู่พระศาสนา และเป๋นประโยชน์ แล้วก็ควรตี้จะพัฒนาตั๋วเอง อย่าอยู่อย่างเก่า อาจ๋ารย์ย้ำหลายวันหลายครั้งแล้วว่า อย่าอยู่อย่างเดิม 10 ปี๋ 20 ปี๋เหมือนเดิมเนี่ย เปิ้นฮ้องว่าบ่พัฒนาก๋าน มันก็ อันคนตี้จะมีคุณธรรมอยู่ในใจ๋เนี่ย คนอื่นวัดยากนะฮะ แต่ว่าสามารถวัดตั๋วเองโดยวิธีไหน ก็โดยวิธีตี้ว่าเวลามีอารมณ์เข้ามากระทบ พอมันเข้ามากระทบแล้ว ศรัทธาจะหวั่นไหวหรือบ่หวั่นไหว จะโขดนักหรือโขดน้อย จังนักหรือจังน้อย อิจฉานักหรืออิจฉาน้อย ถ้าหากว่าเฮาเป๋นอย่างเก่า อย่างตี้พระอาจ๋ารย์ว่านั่นนะ ก๋านฟังธรรม ก๋านปฏิบัติธรรมก็เพียงแค่ได้บุญ แต่บ่ได้กุศล บ่เพิ่มความฮู้ความเข้าใจ๋ แล้วก็บ่สามารถตี้จะอันฝึกฝนพัฒนาจิตของตั๋วเองเนี่ย หื้ออยู่ในสภาวะตี้ไปหันความเป๋นจริงตี้มันเกิดขึ้น มันก็โกรธแล้วจะใด ด่าแล้วจะใด บ่ชอบแล้วจะใด พอเฮากึ๊ดจาอี้แล้วก็ใส่ใจ๋ กึ๊ดจาอี้แล้วใส่ใจ๋ เฮาโขด ใผตุ๊กข์ เฮาตุ๊กข์ก็เขาตุ๊กข์ บางทีเขาด่าเฮากำเดียวน่ะ กำเดียวแต๊ๆ ศรัทธานะ แต่ว่าคนโขดหรือเฮาโขดเนี่ย ข้ามวัน ข้ามเดือน ข้ามปี๋ เผลอๆ ข้ามจาติ แสดงว่าคนตี้ด่ากำเดียวน่ะ คุ้มขนาดละ ได้กำไรขนาดนักแล้ว เผลอๆ เนี่ย บางทีคนด่าลืมไปแล้วว่าด่าใผ แต่คนถูกด่านั้นจ๋ำได้เนอ ถามว่าจ๋ำได้เนอเนี่ย กึ๊ดขึ้นมาบ่าใด โอ้โห มันอึด อึด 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 เอ็ม มันก็เปล่าประโยชน์ละทีนี้ ก๋านฟังธรรม ก๋านปฏิบัติของเฮาตังหลายก็เปล่าประโยชน์ขึ้นมาละนะ ก็อยากจะหื้อศรัทธาตังหลายเนี่ย ได้มุ่งมั่นนะ ได้ฟังธรรม แล้วก็ได้น้อมนำมาประพฤติปฏิบัติในแนวทางตี้ถูกต้อง แล้วก็ดูแลพระสงฆ์องค์เณรหื้อเหมาะสม อย่าไปกึ๊ดว่าพระสงฆ์องค์เณรเป๋นคนอื่น หึงเป๋นลูกเป๋นหลาน เป๋นป้อเป๋นแม่ เป๋นปู่เป๋นย่าเป๋นยาย เป๋นปู่เป๋นต๋า ก็หื้อก๋านสนับสนุนต๋ามก๋ำลังของตั๋วเองตี้เหมาะสมนะ บ่ใจ้ว่าไปอันข่มเหงรังแก ไปต่อว่าด่าทอ บ่ได้ เปิ้นฮ้องว่ามันเป๋นวจีกรรมกับตั๋วเอง แต่บ่ได้หมายเถิงว่าป่อยปละละเลยนะ จะต้องถือโอกาสเหมือนกับเวลาลูกเฮาเนี่ย เอาไปบวชอยู่ในวัดมันก็ ถ้าลูกประพฤติปฏิบัติดีเนี่ย แน่นอนตี้สุดว่าป้อแม่ก็จะต้องหื้อก๋านสนับสนุน จะเฮียนอะหยัง ขาดอะหยัง หาหื้อ จะกิ๋นอะหยัง หาหื้อ มันก็ เพราะว่าลูกตั๋วเองอยู่ในวัดอะ แต่คราใดก็ต๋ามตี้ลูกตั๋วเองนั้นประพฤติปฏิบัติบ่ดี ซึ่งอยู่ในวัดเป๋นพระเป๋นเณรนี่นะ ถามว่าป้อแม่จะเอาเรื่องของลูกๆ นั้นน่ะ ไปโพนทะนา ไปบอกข่าว ไปบอก ไปโพนทะนา ไปติเตียนคนอื่น มี เก็บเงียบเลย เพราะเป๋นลูกเป๋นหลาน บ่อยากจะหื้อเสียจื้อเสียง แล้วก็ค่อยๆ นำลูกของตั๋วเองออกมาจากวัด อันนี้เป๋นพิธีก๋านตี้ชาวพุทธควรกระทำ บ่ใจ้ว่าป่อยปละละเลยก็บ่ได้ ก็ต้องจ้วยกั๋นดูแลตี้เหมาะสมนะ ศรัทธานะ อาจ๋ารย์ก็ได้นำเรื่องโน้นเรื่องนี้มาอู้ โดยเฉพาะในเรื่องของพระอภิธรรมนะ จะไวบ่ไวบ่มีปัญหา ปัญหาก็คืออย่าเข้าใจ๋ผิดว่าเป๋นเรื่องบ่ดีนะ เพราะมันเป๋นเรื่องดีล้วนๆ เป๋นมงคลล้วนๆ พุทธเจ้าไปทรงแสดงโปรดพระพุทธมารดา ก็ด้วยพระอภิธรรมเนี่ย ต๋อนตี้อันพระมารดาเป๋นเทพบุตรเนี่ย อยู่ในสวรรค์จั๊นดุสิตเนี่ยนะ เพราะว่าพระอภิธรรมนั้น ถ้าเข้าใจ๋แล้ว หมดตุ๊กข์ หมดโศก หมดโรค หมดภัย หมดแน่ๆ ศรัทธาตังหลายเนาะ ฝากศรัทธาตังหลายไว้ จากนี้ไป ท่านใดตี้จะได้ร่วมสนทนากับพระอาจ๋ารย์ ก็ขอเจริญพรศรัทธา ได้อู้ได้จ๋าได้คุย บ่ว่าศรัทธาตี้ฟังอยู่ลำปาง ตี้ฟังพระอาจ๋ารย์ทุกวันก็ต๋าม หรือว่าศรัทธาญาติโยมตี้ฟังจากคลื่นวิทยุสีขาวเนาะ ในแปดจังหวัดภาคเหนือ 24 สถานีนะ ศรัทธาอยู่ตี้ไหนตังใด ฟังอยู่ตี้ไหนตังใด จะไปลืมแจ้งผลก๋านฮับฟังของตั๋วเอง แล้วก็ฟังชัดบ่ชัดจาใดเนาะ ได้ประโยชน์บ่ได้ประโยชน์จาใดนี่นะ ก็หื้อศรัทธาได้โทรมาอู้มาจ๋ากั๋นได้นะ หมายเลขโทรศัพท์ 086 834 9260 ฮัลโหล ฮัลโหล ฮับแล้วเน่อ ฮะ กราบนมัสการเจ้า เจ้า ใผตี้ไหนตังใด แนะนำตั๋วตวย เจ้า แม่ลาพร บ้านป่างิ้ว เวียงป่าเป้าเจ้า แม่ลาหยังก่อ ลาพร อ๋อ แม่ลาพร ป่างิ้วเนาะ เจ้า แม่ลาพร บ้านป่างิ้ว โอ้ เวียงป่าเป้า กะ ฟังจากคลื่นไหนแม่ ฟังจากคลื่นของ บ่เป๋นหยัง จ๋ำบ่ได้ก็บ่ต้องจ๋ำ ของดอยหมอกอะเจ้า เออ ดอยหมอกอีกอะ เจ้า แสดงว่าฟังตึงวันแล้วแม่ แม่ลาพร เจ้า ฟังทุกวันเลยเจ้า โอ้ แสดงว่าอัน ฮะ วันนั้น มีวันเดียวเนาะ วันตี้ วันใด วันพุธอันหยังนั้น ถ้าแล้วนี่เป๋นวันอังคาร อังคารเนาะ เจ้า เจ้า แล้วก็จากนั้นก็อันครูบาอาจ๋ารย์เปิ้นก็ปรับผังรายก๋านอี้แน่ พอปรับผังรายก๋านใหม่ก็อันเลยบ่ได้ออกพบปะกับศรัทธา แต่ว่าอันหันครูบาอาจ๋ารย์เปิ้นปรับผังรายก๋านเรียบร้อยละ ว่าอันพระอาจ๋ารย์สามารถตี้จะออกเชื่อมสัญญาณคลื่นสีขาวเนี่ย วันพุธ ทุกวันพุธ 2 ทุ่มเถิง 4 ทุ่ม ยกเว้นพุธตี้สอง ถ้าจ๋ำบ่ผิดนะ เจ้า เนี่ยเจ้า นอกนั้นก็จะปะกั๋นทุกพุธเจ้า ยกเว้นพุธตี้สองของเดือน อ๋อ เจ้า เจ้า แต่พระอาจ๋ารย์ก็ออกตึงวันเหมือนกั๋นนะ ถ้าเป๋นลำปางตึงวันนะเจ้า อ๋อ ถ้าเป๋นลำปางออกทุกวันเลย ทุกวันเจ้า บ่เว้นวันหยุดราชก๋าน ออกสถานีไหนเจ้า คลื่น 106.5 เมกะเฮิรตซ์เจ้า แต่สามารถอันฟังอะหยังก็จากเฟซบุ๊กได้นะ พิมพ์จื้อว่า ถ้าเป๋นเฟซบุ๊กก็พิมพ์ว่า พระมหาบวรวิทย์ รัตนโชโต เอี้ยเจ้า พระมหาบวรวิทย์ บวรวิทย์ บวรวิทย์เจ้า อันนี้ได้เมมไว้ว่ากับบวรวิทย์อย่างเดียว เออ แต่ถ้าเป๋นสถา ซึ่งได้ฟังหา เจ้า เจ้า เพราะว่ามันได้ฟังหาเบอร์แล้วว่าต้องเป๋นท่านตัวนี้แน่นอนนี่เนาะ แม่นแต๊ เออ เนี่ย ก็อย่างตี้ว่าเนี่ย ก็อันเนี่ยจะได้จะหื้ออันคนฟังศรัทธาได้ประโยชน์จากก๋านฟังเนี่ยเจ้า โอ้ ดี ดีขนาดเลยเจ้า นั่นแหละ มัน แม่ก็ เจ้า มันจะได้พัฒนาอันความเข้าใจ๋ของจาวพุทธเฮาเนาะ เจ้า มันเป๋นคติสอนใจ๋เนาะ เจ้า หลายอย่าง เจ้า เพราะว่าบางอย่างเนี่ย เฮาเจื้อมาผิดๆ ก็ควรปรับละ บ่ใจ้ว่า บ่ใจ้ เจ้า ถือๆ สืบๆ กั๋นไป มันบ่ถูกอะ จริงมันถูกได้จะไดอะเนาะ เจ้า ก็น่า ก็อยากจะหื้อปรับอย่าเจ้า เจ้า แต่ว่าคนเฒ่าฟัง มันก็บางทีมันก็บ่ฮู้เรื่อง แต่เฮาก็บ่ใจ้เฒ่าอย่างล้ำเหลือ เฮาฮู้เรื่องอยู่ แต่ส่วนมากเข้าใจ๋ เขาจะสังเกต เจ้า พระอาจารย์ก็สังเกตหลายรอบอะ ศรัทธาเข้าใจ๋ดีอยู่เจ้า เจ้า ได้ ได้ สาธุเนาะแม่ อันลาพรเนาะ เจ้า สาธุเจ้า เจ้า สาธุเจ้า แม่จะฟังทุกๆ วันพุธเลยเจ้า เจ้า ฮัลโหล ไหว้สาเจ้า ใผตี้ไหน แนะนำตั๋วตวย แม่พิธัน ปัญญาโส ป่าตัน เจียงใหม่เจ้า แม่หยังก่อ แม่พิธัน ปัญญาโส ป่าตัน เจียงใหม่เจ้า แม่วิธาน เจ้า อ๋อ ป่าตันเนาะแม่เนาะ เจ้า ฟังแล้วเข้าใจ๋หลายอย่างดีเจ้า เจ้า นั่นละ นั่นละ จะเป๋นประโยชน์ สามารถตี้จะอัน เจ้า มีประโยชน์นักเจ้า เจ้า นำไปประพฤติปฏิบัติ ก็อย่างว่าฟัง เจ้า ครูบาอาจารย์หลายรูปหลายต๋นก็หยิบหั้นน้อยนี่น้อยครับ มาประพฤติปฏิบัติอย่างนั้นแม่เนาะ เจ้า ฟังทุกวันกะ อันแม่ฟังคลื่นไหน เจ้า เออ ฟังตี้วัดหนองก๋ายเจ้า อ๋อ ชัดเจนนี่แหละเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า วันนี้อะเจ้า บ่มีฟ้า บ่มีฝน โอ้ ต้องขอบคุณท่าน เจ้า พระอาจารย์พระครู ไหว้สา อภิวัฒนวิกรม เจ้า เจ้า สาธุ เจ้า สาธุเจ้า แม่แก้ว เจ้า เจ้า ถามกำตี้ว่า ต้นปังสกุลนั้นมันดีไว้แต๊กะ งานศพ อุ้ย บ่เกี่ยวหยังกั๋น กั๋นนั่นแหละ อีแม่ก็ว่า ตอนต้องเทปืนไว้ บ่เกี่ยวกั๋น เพราะมันเป๋นอัน มันเป๋นธรรมะ เป๋นคำสอนล้วนๆ กั๋นนั่นน่ะ เป๋นสิ่งตี้ดี ต้องเข้าใจ๋กำแปลตวย เดี๋ยวพระอาจารย์ย้ำอยู่ทุกวัน ทุกวันว่า เวลา แม่น ศรัทธาสวดมนต์ก็ควรตี้จะอัน ฮู้กำแปลตวยเนาะ มันจะได้เพิ่มสติปัญญาของเฮานี่กะ เออ เป๋นสิ่งตี้ดีล้วนๆ น่ะเจ้า กั๋นนั่นแหละ อีแม่ก็กึ๊ดไปอะว่า ตังเพศเปิ้นว่า อี บ่ใจ้ปังสกุลหื้อคนต๋าย ปังสกุลหื้อคนยังฟัง ก็ขอหื้อคนยังเข้าใจ๋แค่นั้นน่ะเจ้า ได้หมดอะ อย่างตี้ว่าตี้เจ้าเตศน์ธรรมน่ะ บ่ใจ้เตศน์หื้อคนต๋าย เตศน์หื้อคนตี้มาฟังน่ะ ถูกต้อง ฟังแล้วก็ฟังกั๋น แล้วมาอู้กั๋นอย่า ถูกต้อง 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 แล้วก็อันคนต๋ายเนี่ยก็ได้ในส่วนกุศลตี้เฮาทำบุญทำตานอย่างตังหลายตังมวล ฟังเตศน์ฟังอย่างในบุญ อันอย่างตี้เกิดขึ้น เฮาก็อุทิศไปหื้อคนต๋ายเหียเอกะ แต่ความเข้าใจ๋อยู่ตี้คนเป๋น อย่าเจ้า นั่นแหละ ก็มานั่งฟังนี่ว่าเปิ้นถามว่า เอ๊ะ จังคือเปิ้นยังนี่ เออ เปิ้นถามน่ะดีแล้วเจ้า เจ้า เฮาไหว้นี่ กำมือเฮายกอันนบลง เอามือเฮาไหว้ นั่นแหละ แล้วก็เสียตุ๊เจ้าหันเลยกะ เจ้าว่าหันกะ เออ เปิ้นว่า บ่ใจ้เตศน์หื้อคนต๋าย เตศน์หื้อคนยัง คนตี้มาฟังเนี่ย เจ้า จะฟังก็บ่ฟัง เจ้า เปิ้นว่า นั่นน่ะ นั่นน่ะ ของเป๋นเจี้ยเนาะ แม่เนาะ นั่นน่ะ ไอ้แม่ก็ว่า เออ ก็ตึงเปิง เปิงเปิ้นว่า เปิงเปิ้นนี่ ดีละ สาธุ เตศน์หื้อคนฟังนั่นแหละ เจ้า สาธุ เจ้า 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 นะ สาธุเด้อ สาธุ แม่จันฟอง กราบนมัสการเจ้า เจ้า พระอาจารย์ เจ้า โอ้โห วันนี้พระอาจารย์ ฮะ ซึ้งใจ๋แต๊ๆ ตี้พระอาจารย์อู้มานะ กะซึ้งใจ๋วันเดียวนี่อี เตศน์ตึงวันนี่ ซึ้งใจ๋วันนี้วันเดียวอี พูดยากเหมือนกั๋นนะ เพราะเดี๋ยวก็ว่าวันนี้พระอาจ๋ารย์บรรยายเรื่องอภิธรรมนี่แหละ เจ้า โอ้ย สมใจ๋แต๊ๆ สมใจ๋ บางคนตี้เปิ้นนั่นบ่ไหว้นะเจ้า โอ้ย แม่ตี้ใดนะ แต่ก่อนเนี่ยเจ้าเกยไหว้เปิ้นปัดมือเจ้าลงไหน นั่นน่ะ นั่นน่ะ เจ้าบ่ฮู้นี่นะ เข้าใจ๋ผิดนั่นน่ะ นั่นแหละ แต่ตางตี้ดีต้องเข้าใจ๋ความหมายตวย เจ้ายังบ่ได้นำมาหยังจังเนาะ เจ้า พอมาทีหลังนี่ เจ้าเกยงานเจ้าตี้ไหนไหว้ ไหว้ เปิ้นก็ปัดมือลง จะไปเนี่ย เปิ้นเนี่ย คือผี บ่ใจ้ ไหว้เต๊อะ ไหว้เต๊อะ เออ น่ะ น่ะ ปรับใหม่ ปรับใหม่เนาะแม่เนาะ เจ้า เจ้า วันนี้ซึ้งใจ๋แต๊ๆ ซึ้งใจ๋เนาะ เจ้า เปิ้นคนตี้เปิ้นบ่ฮู้ ฮู้บ่ถูก ดีละ สาธุ เจ้า สาธุเจ้า ฟังทุกวันแหละเจ้า เจ้า วันไหนมีปัญหาก็โทรมาหาพระอาจ๋ารย์นะ ถ้ามีปัญหา ได้เลย ก็ฟังเดี๋ยวพระอาจ๋ารย์ ได้เลยเจ้า สาธุ สาธุเจ้า สาธุเจ้า กราบนมัส ฮัลโหล นมัสการเจ้า แนะนำตั๋วตวย ใผตี้ไหนตังใด ยายพร ย่องวัวแดง แม่ยายพรกะ ฮะ แม่ยายพรแหละ เจ้า บ้านไหน สันกำแปงเจียงใหม่เนี่ย โอ้ สันกำแปงปุ้น อายุเต้าใดนี่ ฮะ อายุเต้าใด 79 โอ้ บ่แก่เตื้อ ก็70 ป๋ายบ่ดาย เออ ก็เฒ่าแล้ว กะ เจ็ดป๋ายก็แล้ว เจ็ดป๋ายบ่ดาย ฟังตึงวันก่อ ฟังก็ อันนี้ได้ยินเสียง วันนี้บ่ดายเนอะ ฮะ บอกไปเจอนี่ วันนี้มันเปิดใหม่ก็อยู่นะ เออ นั่น บ่ได้ยินนะ กะ พอดีอันครูบาอาจ๋ารย์เปิ้นอนุเคราะห์ อันหื้อเชื่อมสัญญาณของพระอาจ๋ารย์ไป เจ้า แล้วก็เฮาก็ฟังท่านมหาสมศักดิ์ เจ้า แล้วก็ฟังตุ๊เจ้าน่ะ ก็เจ๋งกูองค์อะ ดีละ ก็จับมาเป๋นประโยชน์กับอันศรัทธาญาติโยมนะกะ ชาวบ้านได้ยินว่าเทศน์ว่าเปิ้นเทศน์บ้านโจ๊กเปิ้นบ่ไหว้อะ เออ นั่นน่ะ มาเข้า มา เอ้า ยาย ไหว้เจ้า เจ๋งไปจุกอะ เออ ไหว้ไปเต๊อะ ถ้าไหว้เฮาได้สมาธิ ได้หื้อความเคารพตวย มาเปิ้นบ่ไหว้ พระครูนี่วัดน้องไม่ได้นี่เป๋นเจ้าคณะอำเภอ เจ้า เออ แบบนี้ยังไหว้เลย ไหว้เป๋นก๋านหื้อความเคารพ ไหว้นี่สิต๋ายเอาไหว้คนอยู่ แม่น เอา นี่ฟังคนอยู่ดีมีสุขนี่ แม่นนะ แม่นนะ ตุ๊เจ้าเปิ้นว่าถูกละ หลวงป้อเปิ้นว่าถูกละ เน่อ เปิ้นอธิบายเนาะ ไปเป็นด็อกเตอร์ไปด้วยเนาะ เออ ดีละ สาธุ ประพฤติปฏิบัติตวยเน่อแม่เน่อ แม่ละ แม่ยายพรเน่อ เจ้า สาธุ สาธุ แม่คำนวณ แจ้ซ้อน ดินดำนี่ ได้ เจ้า กราบไหว้สาเจ้า เจริญพร วันนี้ได้ยินแล้วเจ้า ได้ยินแล้วอีก บ่ได้ยินจะได้ เจ้า วันนี้อันครูบาอาจ๋ารย์เปิ้นเชื่อมสัญญาณหื้อ เจ้า สองอาการว่าจะได้แหแซ่บ อันอย่างตี้พระอาจ๋ารย์ว่านะกะ อันครูบาอาจ๋ารย์เปิ้นได้ปรับผังรายก๋าน เปื้อตี้จะหื้ออันศรัทธาได้ฟังอันครูบาอาจ๋ารย์หลากหลายกะเจ้า แบ่งเวลากั๋น เชื่อมกั๋นไป เชื่อมกั๋นมา เปิ้นเชื่อมเฮา เฮาเชื่อมเปิ้นอีกกะ แต่ก็ไม่แน่นอนนั่นแหละ วันพุธแหละเจ้า น่าจะนะ ทุกวันพุธ เจ้า ยกเว้นพุธตี้สอง ว่าอี้ดีกว่า เจ้า น่ากะมันเหมือนกับว่ามาจู้กั๋นตังเนี่ยนะ อันกับจู้จามนะ กับได้ตังแถมนี่ อันมันอยู่ในช่วงกั๋น อันก็ปรับผังรายก๋านแหม แต่แหมน้อยน่าจะลงตั๋วละเนาะ เดี๋ยวถ้ามีจังหวะมีโอกาสในบรรดาครูบาอาจ๋ารย์ก็จะได้ปรึกษาหารือกั๋นประชุมกั๋นนี่กั๋นเนาะ ในส่วนตี้อันจัดสรรชั่วโมงก้า เวลาก้า วันก้า อย่างกะเจ้าเนาะ เจ้า แม่นละ วันพุธนี่กำใค่แน่นอน แต่ได้ก็โต ถ้าจะแน่นอนได้ก็กำนี้เนาะ น่าจะอั้นละเจ้า เพราะว่าอันดีเจดิวเปิ้นได้แจ้งพระอาจ๋ารย์มา อาจ๋ารย์ว่าได้ประสานงานกับท่านพระอาจ๋ารย์พระครูอภิวัฒนวิกรม ว่าอันเปิ้นว่าจะอั้นนี่นะ แต่ก็บ่ได้ปะ เจ้า ได้ปบกั๋นกำเตื้อละ แต่ก็บ่เป๋นหยัง อย่างตี้พระอาจ๋ารย์ว่านั่นนะ ว่าอันต๋นไหนองค์ใดจะได้กระจ่าง แต่ขอหื้อเฮาฟังแล้วเอาไปปฏิบัติแค่นั้นนะเจ้า เป๋นประโยชน์ทั้งสิ้น เจ้า ก็มีประโยชน์ทุกรูปทุกต๋นเจ้า แต่ละรูปละต๋นบ่ใจ้เหมือนกั๋นเนาะเจ้า แน่นอนเลยอะ เจ้า มันตึงเหมือนกั๋นสักอันนะ เป๋นกำสั่งกำสอนของพระพุทธเจ้า แต่ละจะเหมือนกั๋นสักต๋นสักองค์อะเจ้า หลากหลายหมดอะ แม่นนะ แล้วแต่ต๋น แล้วแต่องค์ แล้วแต่อัน เจ้า อันเปิ้นถนัดตังไหนจะได้อะกะ มันเป๋นเรื่องปกติอยู่แล้วเนาะ นะ อยู่ เจ้า แจ้ซ้อนนี่บ่ดาย ถ้าพระอาจ๋ารย์บ่เข้าใจ๋ว่าแจ้ซ้อนเนี่ยจะได้บ่สามารถฟังสถานีของวิทยาลัยสงฆ์นครลำปางคลื่น 106.5 เมกะเฮิรตซ์ได้เนี่ย ก็ยังงงอยู่อะ ก็มันจะได้ มันจะเป๋นวิทยุชุมชนนะเจ้า มันไปบ่ไก๋เจ้า เออ ไปแผ่ๆ ปู้นนะ วังชิ้นแผ่ก็ได้ยินนะ ตกหัวจ้า แต่บ่ได้ยินเลย แผ่เซาะหาก้านน่ะ มันจะมีนะเจ้า เออ จะได้มาแน่ เดี๋ยวพระอาจ๋ารย์จะหาเชื่อมสัญญาณแถวๆ อันปี้หนานเกษม แถวๆ อันเมืองปานสักวันก่อน แต่ตี้บ้านโจ๋งนี่เดี๋ยวนี้ก็มีอยู่ แต่บ่ได้ยินเหมือนกั๋นนะเจ้า กะบ่ฮู้เน่อ พระอาจ๋ารย์ก็บ่ฮู้ตังปู้นนะ เดี๋ยวหาโอกาส แต่ก่อนนี่ได้ยินน้อยๆ น่ะ เดี๋ยวนี้บ่ได้ยินเลยเจ้า กะ เดี๋ยวจะหาโอกาสอันอู้กั๋นในหมู่เนี่ย เจ้าหมู่สถานีวิทยุตังหลายเนี่ยนะ ว่าเฮาจะเชื่อมโยงกั๋นจะใด จะจอยกั๋นจะใดอะกะเนาะ เจ้า ได้ เจ้า ได้ ได้ สาธุเน่อ เจ้า สาธุ เจ้า ก็ไหว้สาเจ้า สาธุ หลายท่านตี้โทรมา พระอาจ๋ารย์บ่ได้ฮับ โยมหมั่นโทรแล้วกั๋นนะ ศรัทธานะ บางทีอันสายมันซ้อนอยู่เนาะ เออ ก็ว่ากั๋นไปต๋ามนั้นเน่อ อันปรับกั๋นแต่นั้น ป้อบุญทรง จำค่า ฮัลโหล ฮัลโหลครับ เจริญพร ป้อบุญทรง วันนี้ไปทั่วภาคเหนือนะ วันนี้นะ ฮะ วันนี้ไปทั่วภาคเหนือนะ โอ้โห แปดจังหวัดภาคเหนือนะ วันนี้นะ โอ้ ดีใจ๋ตวย ดีใจ๋ ดีใจ๋ ได้ คืนนี้ตี้มันตัดไปนะครับ ผมขอโต้ษเน่อ โอ้ย เป๋นธรรมชาติในเรื่องของก๋านโทรศัพท์กา อินเทอร์เน็ตกา เป๋นเรื่องปกติเลย ครับ มันบ่ใจ้เป๋นเรื่องอันหยังสักอย่าง เป๋นเรื่องปกติของมัน ครับ ก๋านทำหมู่เนี่ยนะ ผมขอฝากของวัดน้ำค่าไว้ในใจ๋ของพระอาจ๋ารย์นี่นะ ได้เลย ได้เลย ก็อย่างตี้ว่าวัดวาอารามทุกวัดวาอารามน่ะ พระสงฆ์องค์เณรบ่ว่าอันเนี่ยก็ พระเถระฝ่ายปกครองเปิ้นก็บ่ได้ละได้เลยอยู่แล้วเนาะ ครับ ก็ปากั๋นดูแล พระสงฆ์เนี่ย เวลาไปตี้ไหนเนี่ย สุขใจ๋ตี้สุดก็คือวัดนั่นน่ะ เพราะมันคุ้นเคย ก็ดูแลกั๋นโดยตลอดอยู่แล้วปอ ครับ วัดวาอารามนี่นะ ครับ เออ บ่ต้องไปกังวลหยังทั้งสิ้น ขอบคุณหลายๆ เด้ออาจ๋ารย์ ได้จ้วยกั๋นกะ จ้วยกั๋นคนละไม้คนละมือ เพราะว่าพระศาสนาเนี่ยอยู่โดยตุ๊เจ้ากับศรัทธานะกะ อยู่ทั้งสองส่วนจ้วยกั๋นไป เอ้ยกั๋น จะได้โทรไปหามันๆ ได้เลย ยินดีอะเนาะ ถ้าพระอาจ๋ารย์บ่ติดหยังนี่นะ ตึงฮับ ยกเว้นว่าติดก๋านติดงาน ซึ่งงานนัก ตี้พระอาจ๋ารย์ว่านี่นะ ครับ เออ ถ้าบ่ฮับแสดงว่าติดงานขนาดนักอะ ถึงฝากไปศรัทธาหลายๆ ท่านเนาะ เออ ผู้สูงวัยนะ แต่เดี๋ยวเวลามีก๋านมีงานเฮาก็จัดกั๋น ได้ไหม วัดจำค่าของนี่นะ ได้กะ ได้กะ ครับ โดยเฉพาะแถวๆ นั้นก็นัก ศรัทธาตี้เปิ้นฟังนี่นะ นักขนาดอะ แถวๆ อันอำเภอเมืองเฮา อำเภออันงาวยังมีเลย แม่เมาะก็จัดหลายเหรอ แถวๆ นั้นนะ ครับ ได้เนาะ สาธุป้อ ครับ จะได้ก็ว่ากั๋น สาธุ ครับ สาธุ นะ ตี้อันศรัทธาตังหลายได้เข้าใจ๋เนาะว่าอัน ในส่วนของสถานีวิทยุแต่ละตี้แต่ละแห่งนั้นนะ ก็อันเพื่อตี้จะเป๋นประโยชน์กับศรัทธา เจ้า ฮัลโหล เป๋นพระอะหยังเจ้า เฮ้อ เป๋นสถานีตั้งต้นไฟดับหรือว่าอะหยังเนี่ย อะหยังแม่ แม่ยายพร มันดับไปเหียเจ้า แม่ลาพรว่าจะได้ก่อ มันเงียบไปเหียเจ้า บ่าเดี่ยวเนี้ย เจ้า โห บ่ฮู้เน่อ สัญญาณมันเด้บ่ดีจัง เออ นั่น แต่ว่าสถานีวิทยุของวิทยาลัยสงฆ์นครลำปางยังดังอยู่นะ เออ บ่ได้ยินเลยเจ้า เออ นั่น เต๊อะ นะ เออ นั่น เต๊อะ มีแต่เพลงเนี่ย มีแต่เพลงต่องเต้งต่องเต้งเนี่ย เออ นั่น เออ แล้วตี้อื่นเป๋นเหมือนกั๋นก่ำเป๋นฮู้เน่ออันน่ะ อ๋อ เออ จะเป๋นแต่สถานีเปิ้นเนาะ สงสัย แต่พระอาจ๋ารย์ยังบ่จบเลยนะ พระอาจ๋ารย์จบ 4 ทุ่มปู้นน่ะเจ้า อ๋อ เจ้า ก็ได้เปิดยูทูบเข้ากั๋นเนาะ เออ ครับ เจ้า เปิด มาเปิด แล้วก็เฟซบุ๊กแม่ อ๋อ เปิดเฟซบุ๊ก เฟซบุ๊ก เนาะ พระมหาบวรวิทย์ อย่างเงี้ยนะ เจ้า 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 สาธุ เจ้า เจ้า สาธุ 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 เออ ดังนั้นเนี่ย ในจังหวัดอื่นๆ บ่แน่ใจ๋ว่าต๋อนนี้เนี่ย ยังได้ยินเสียงพระอาจ๋ารย์อยู่หรือไม่เนาะ ศรัทธาตังพะเยา ตังเจียงฮาย ตังน่าน ตังแป้ แต่ ตังเจียงใหม่เนี่ย แล้วก็ตังเนี่ย ไปตังวังเหนือ หมู่นี้นะ ได้ยินเสียงพระอาจารย์อยู่หรือไม่เนาะ ฮัลโหล ฮัลโหล นี่นะ ได้ยินเสียงพระอาจารย์อยู่หรือไม่เนาะ แม่ทองศรี พระอาจารย์ฮับนะเน่อ แม่ทองศรี เจ้า เจ้า โอ้ อันต้านอาจ๋ารย์ เจ้า สว่างใจ๋ขนาดนักเลย สว่างละเอ๊ะ แม่ทองศรี สุริยะใจ๋เหนือ เจ้า พระเจ้าสอบขนาดเลยต้าน กะ สว่างใจ๋เลยเอ๊ะ เจ้า เออ เนี่ย ได้ยินชัดเจนนี่นะต้าน ชัดเจนกะ เจ้า เออ นั่นน่ะ อันนี้แสดงว่าหมู่เฮาเนี่ยยังฟังจากคลื่นของวิทยุสงฆ์นครลำปางอยู่นะเนี่ย ใค่จะเป๋นวงตี๋เนาะ เออ น่าจะเป๋นจะอั้นก็บ่แน่ใจ๋นะ เจ้า เพราะว่าตะกี้หลายตี้ตี้เปิ้นโทรมา ต้าน เดี๋ยวนี้ชัดเจนนี่ขนาดนักเลย อันนี้ฟังจากของเฮาอะเจ้า จาก 106.5 เนาะ ของต้านจัดเลยเหมือนๆ ข้าเจ้าสอบขนาดเลย เจ้า ได้กะ ได้กะ เจ้า สาธุ เจ้า สาธุ สาธุ เจ้า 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 แม่อ้อย เจ้า ไหว้สาเจ้า เจ้า ตี้ตะกี้ตี้เปิ้นฟังนั่นมันเป๋นตี้สุนทรมณีอะ แม่นนะเจ้า ของ ไฟตี้ปุ้นเปิ้นดับอย่า สงสัยอะ สงสัยอะ แล้วก็ตี้บุญญาวาสนี่ชัดเจนยิ่งกะ ถูกต้อง น่าจะเป๋นจะอั้นน่ะเจ้า ก็ทำใจ๋ เพราะว่ามันเป๋นเรื่องของอันเนี่ยก็ ไฟเอย อินเทอร์เน็ตเอย อย่างหมู่เนี่ยกะ ไฟตี้สุนทรมณีดับ หมู่บ้านโถกหัวจ๊างดับหมดเลย อ๋อ ก็ปรับไปต๋ามนั้น มีปัญหา เนาะ แล้วเปิ้นก็ว่า แล้วเปิ้นก็ว่า บ่ได้ยินเลยนะ อ๋อ เจ้า มันซ้ำ เสียงมันซ้ำอย่า อ๋อ แล้วเขาก็เลยโทรไปบอกเปิ้นนี่กะ แต่ต๋อนนี้โอเคละ เฉพาะของลำปางเฮานี่นะ บ้านเฮานี่ดีแต่เจ๊ามา เจ้า เจ้า สาธุแม่ สาธุ เจ้า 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 แม่คำนวณ ดินดำแจ้ซ้อน เจ้า อันแจ้ซ้อนตี้ 106.0 นี่ก็บ่มีแล้วเน่อเจ้า อันนี้เขาเจ้าไหลไปตี้อัน เขาเจ้าไหลไปตี้ไผ่หินเจ้า เออ นั่นมันดับไปจาใดบ่าเดี๋ยวนี้ เจ้า แล้วคนอื่นนี่เปิ้นบ่เกยฟังไผ่หิน คงจะบ่ได้ยินละเจ้า กะหัน แต่เขาเจ้าได้เกยฟังประจ๋ำเจ้า กะ หลายคนตี้เปิ้นฟังอยู่แถวแจ้ซ้อนเนี่ย เปิ้นว่าบ่ได้ยินละ เจ้า บ่มีละเจ้า เออ เป๋นอย่างจะอั้นหา เจ้า นั่นกะ ดับไปแล้วเจ้า เจ้า กลับไปสาธุ สาธุ ก็อัน ก็ศรัทธาตี้โทรมาตะกี้เนาะ หลายๆ คน อย่างตี้พระอาจ๋ารย์ว่านะ ก็อันโทรมาใหม่ ถ้าได้ยินน่ะนะ ได้ยินเสียงพระอาจ๋ารย์น่ะนะ แต่มีหลายสถานีตี้อันเชื่อมสัญญาณกั๋นก็คงจะมีปัญหา อาจจะไฟฟ้าดับกั๋นอย่างก้าอีกอะเนาะ ฮัลโหล แม่น้อย ไหว้สาเจ้า เจ้า เจ้าได้ยินอาจ๋ารย์บุญยงต๋อนตี้หั้นตี 5 ว่า เปิ้นจะเอาคำพูด เดี๋ยวว่าอาจ๋ารย์ตี้ไหน เปิ้นว่าอาจ๋ารย์เฮานี่เนาะ ไหลไปฟังเกี่ยวเอาละไอ้เนาะ ทุ่มจะ 2 ทุ่ม 2 ทุ่มเถิง 4 ทุ่ม แม่นเจ้า เคยมาแล้ว ไหลพอแล้ว เอ้า แค่ต๋นเดียวกั๋น องค์เดียวกั๋นเลย เพราะอาจ๋ารย์บุญยงว่าเถิงเจ้าเนี่ยตี 5 เนี่ยฟัง กะ เออ ต๋อนนี้อันในจังหวัดต่างๆ น่าจะปกติแล้วนะ อันดีเจดิว อันเปิ้นแจ้งมา ตะกี้สัญญาณมันหลุดอี้เนี่ย เจ้า เจ้า สาธุ แม่น้อย อันนี้แม่น้อยฟังตี้ขึ้นตี้ขี้เก่านั่นแหละเจ้า โอเค 106.5 25 นี่นะ เจ้า สถานี มจร เนาะ สาธุเนาะ เออ สถานีอื่นๆ อันฟังอยู่ตี้ใดตังใด ถ้าได้ยินอยู่นะ สถานะ อันโทรมาแจ้งผลก๋านฮับฟังตวย เนี่ย ปกติมันดังไปแบบปั้นน่ะ แม่สายมันน่ะนะ แม่สายตี้พระอาจ๋ารย์อู้ก็คือเจียงฮายเนาะ น่าน หยัง แป้ ละปูน เจียงใหม่ นะฮะ ตี้โทรมานี่นะ หมายเถิงว่าครั้งก่อนๆ น่ะเนาะ ศรัทธาเนาะ แต่ว่าครั้งนี้เนี่ยก็เห็นหลายท่านได้โทรแจ้งมาตะกี้ว่า เสียงสถานีวิทยุตี้ฟังอยู่เนี่ย ตี้เกาะสัญญาณไปเนี่ย อันบ่มีแล้วอี้แน่ ก็หันดีเจดิวเปิ้นว่าอันสัญญาณมันหลุดเนี่ยเจ้า ก็สัญญาณหลุดก็บ่เป๋นหยังเนาะ ก็สัญญาณหลุดก็ว่ากั๋นใหม่ ต่อกั๋นใหม่อีกกะ ลุงพล ลุงพล ครับ ครับ นมัสการพระอาจารย์ เจริญพร ครับผม ท่าน บางทีก็บ่แน่นะ พระอาจารย์ มันบางทีก็มีอย่างมาแทรก ผมต้องขยับหาวิทยุหาก่อนนะ พระอาจารย์ กะ มันบ่แน่ บางทีมันบ่ได้เกี่ยวกับสถานี เกี่ยวกับคลื่นกับอะหยัง มันมาแทรกเข้ามา ธรรมดา บางที มันหายไป ผมต้องขยับหาวิทยุหาคลื่นหามันก่อนนะ พระอาจารย์ ปรับเอากะ ปรับเอากะ ชีวิต ต้อง บ่ใจ้ว่าจะไปอยู่ตี้เก่า บ่ใจ้นะ บางทีมันก็ อันนี้เหมือนกั๋นนะ บรรยากาศมันบ่เดียวกั๋น อย่างว่ามันบ่ค่อยดีเนาะ แม่น แม่น นะ ครึ้มฟ้าครึ้มฝนน่ะ บรรยากาศเราจะไปโต้สถานีอย่างเดียว ต้องขยับวิทยุหาตวยนะครับ มันก็ปรับกั๋นหลายๆ ส่วนเนาะ สาธุป้อ ครับผม สาธุครับผม สาธุ ฮัลโหล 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 พระอาจารย์ฮับแล้วเน่อ สาธุครับผม สาธุครับผม ฮัลโหล พระอาจารย์ฮับแล้วเน่อ 083 ฮัลโหล ฮัลโหล ดักแซบหา 083 โทรหาพระอาจารย์นี่หา ดักแซบละ โอ้โห พระอาจารย์ พระอาจารย์ขออนุญาตสลับสายเน่อ ฮัลโหล ฮัลโหล เป๋นจะอันไปอย่างจะอันหา ฮัลโหล ดีเจดิว นมัสการครับ เจริญพร ครับ ตอนนี้สัญญาณดีและปกติแล้วนะครับ กะ ว่าหลายตี้ยังบ่ได้ฮับเตื้อ มันอาจจะเป๋น ตอนนี้สัญญาณออกอากาศปกติแล้วครับอาจารย์ครับ โอเค ตอนนี้เนาะ ประสานกับทางด้านของเครือข่ายวิทยุสีขาว ออนแอร์ปกติครับผม โอเค สาธุ ดีเจดิว ครับ สาธุครับ สาธุ นมัสการครับ สาธุ แม่บัวเงิน หัวฝาย ไหว้สาเจ้า เมืองพาน เจ้า แม่บัวเรียวจีนา บ้านหัวฝาย แม่บัวเรียวจีนาเนาะ บ้านหัวฝาย แล้วชัดมัน ฮะ ดังตลอดเลยยัง เจ้า ฟังตลอดเลย ได้ 5-6 ปี๋มานี่เลยล่ะ กะ อันเตะ หมายถึงวันนี้เนี่ย อันคลื่นนี่ดัง เจ้า ได้ยินตลอดเนาะ คลื่นวันนี้นะ ได้ยินตลอด แล้วก็ มันจะมีคนฟังนี่นะ บ้านนี่นะ เจ้า จะมีปี้จันเพ็ญ ล่าคำ แล้วก็แม่ทาหมู่เต๊อะ สามคนเนี่ยฟังนี่นะ โอ้ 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 แล้วโยมแม่ว่า จะถามว่า แม่ของโยมแม่เนี่ยเปิ้นอายุ 99 เจ้า โอ้ย จะปอร้อย ไป แล้วก็เปิ้นอย่ามาฮ้องโอ้ฮ้องโอ หมายถึงว่าเปิ้นเสียก็บ่เสียเตี้ย เสียแล้วเจ้า เสียเมินแล้วยัง ต๋าย เปิ้นอย่ามาฮ้องโอ้ฮ้องโอได้ 2 วัน 2 คืนนี่ บางทีเนี่ย มันเรื่องกรรมใหม่กรรมเก่า เฮาบ่ฮู้กับใผอะเนาะ เจ้า แต่ว่าอันในส่วนทั้งหลายเหล่านี้เนี่ย มันเป๋นของเฉพาะตนนะ เจ้า เป๋นของเฉพาะตน บางทีเนี่ย ก๋านเปิ้นฮ้องโอ้ฮ้องโอยเนี่ย มันอาจจะบ่ เจ้า เกี่ยวกับอดีตกรรมก็ได้ อาจจะเป๋นเพราะอันโรคภัยไข้เจ็บตี้เปิ้นเป๋นอยู่นะ มันปวด มันทรมานนี่ก็เจ้า เปิ้นอายุ 99 อะ โอ้ย มันจะน้อยๆ ล่ะเจ้า 99 นี่นะ ต๋ายไปได้ปี๋ป๋ายละ แล้วโยมแม่เคยถามอาจ๋ารย์ พอ เจ้า ลิ้นเป๋นกรรมหยังอี้แน่ นั่นน่ะ อย่างพระอาจารย์ได้อู้น่ะ ว่ามันมีอยู่สองส่วนในอดีตชาติ เฮาบ่ฮู้ใผเป๋นใผเนาะ แต่ว่าในส่วนปัจจุบันบางทีบ่เกี่ยวกับกรรมเก่าก็มี แต่ว่าโรคภัยไข้เจ็บมันเบียดเบียนนักล้ำอี้แน่ มันบ่ไหว ถึงฮ้องโอดฮ้องโอยอะ เป๋นเรื่องปกติเจ้า เจ้า เป๋นเรื่องปกติ ขนาดกับแม่ก็อายุ 70 นี่ 70 มานี่แม่ก็บ่ได้ยินกำเตี้ยอี้แน่ มาหันไปเป๋นจะอี้กำเตี้ยอี้แน่ อ๋อ บ่เป๋นหยัง ในสำคัญคือตั๋วเฮาเนี่ยต้องฝึกสติหมั่นๆ ฝึกอันเจริญมรณานุสติหมั่นๆ นึกถึงความต๋ายหมั่นๆ พอความต๋ายเข้ามาเยือนเฮา เฮามันจะบ่หวั่นไหว บ่สะทกสะท้านละ เจ้า เนาะ ฝึกจี้เอี้ยนะแม่นะ เจ้า เจ้า แม่ก็โทร เดี๋ยวเปลี่ยนเป๋นวันพุธนี่แล้วจ้ะ เจ้า เปลี่ยนเป๋นวันพุธเจ้า ทุกพุธยกเว้นพุธตี้ 2 ของเดือน พุธตี้ 2 ของเดือน ยกเว้นนะ เจ้า เจ้า นอกนั้นก็ปะกั๋นทุกพุธเลยเจ้า คณะก็จดวันนี้หาเป๋นวันตี้เป๋นวันอะหยังก็ วันอังคาร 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 เจ้า แล้วก็เดี๋ยววันอังคารออกก็เจ้า วันอังคารบ่ออกละ มาออกวันพุธแตนเจ้า ออกวันพุธเนี่ยเนาะ เจ้า เจ้า สาธุ ไหว้สาเจ้า สาธุเจ้า เจ้า เจ้า ฮัลโหล ไหว้สาเจ้า ตาฟ้าจารย์ ใผตี้ไหนตังใด แม่กองแรง ห้วยน้ำเย็น อำเภอเมืองปาน จังหวัดลำปาง อ๋อ เมืองปาน แม่ก็ แม่ก็ แม่กองแรงเจ้า อ๋อ เกยโทรมาแล้วเนาะ แม่กองแรงนี่นะ ทุกคืน ทุกต๋น ทุกองค์อะ กะ ได้ประโยชน์จะได้พ่อง เจ้า ได้ฟังธรรมะเนาะ สำหรับว่า ฟังธรรมแล้วสุขใจ๋เนาะ เจ้า เอาไปประพฤติปฏิบัติเน้อแม่เน้อ ก๋ำลังใจ๋เน้อ เจ้า สาธุ เจ้า เจ้า ตี้มันหายไปเจ็ดเมินนี่ กะมันเป๋นหยังธรรมดา เป๋นเรื่องปกติ เดี๋ยวปกติแล้วเจ้า เจ้า สาธุ สาธุ เจ้า สาธุ สาธุ เจ้า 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 ฮัลโหล ฮัลโหล ฮับแล้วเน้อ เจ้าค่ะ ใผตี้ไหนตังใด อ๋อ แม่มาลี บ้านหนองเสือเจ้า แม่มาลีล่ะ เจ้า เสือแม่ทะ อ๋อ หัวเสือแม่ทะนี่มันใด เออ พอดีจะถามว่า มันคลื่นเนี่ย มันบางครั้งก็ได้หัน ได้ยิน บางครั้งก็บ่ได้ยิน นี่ได้เป๋นเกิ่งเดือนแล้วค่ะ เฮ้อ ถ้าเกิ่งเดือนนี่บ่ใจ้ละก้า พระอาจ๋ารย์ออกอากาศตึงวันแหม อ๋อ ก็หากะเป๋นรายก๋านอะหยังก่อ เออ ถ้าเป๋นคลื่นของ ถ้าอยู่ลำปางเนี่ยนะ คลื่นอันของวิทยุสงฆ์นครลำปางเนี่ย เจ้า 106.5 เนี่ย แม่ทะได้ยินชัดอยู่แล้ว ก็พยายามเข้าหาเปิ้นแล้วเจ้า คือบ่ได้ยิน แล้ววันนี้ได้ยินชัดเจนเปิ้นแล้ว กะ เออ ก็ต้องอัน ก็นั่นใหม่ หมายถึงว่าวันต่อๆ ไป เพราะว่าพระอาจ๋ารย์ออกทุกวันอยู่แล้วเจ้า ในสถานีของ นั่นแหละค่ะ เจ้า 2 ทุ่มถึง 4 ทุ่มนี่นะ เจ้า ถ้าจะได้ก็ พอดีได้เบอร์โทรแบบตี้ตะกี้ก็เลยว่าจะต้องโทรสอบถามว่า พยายามหาเปิ้นคือบ่ได้ เนี่ย อันสำหรับบางท่านตี้จดเบอร์บ่ตันจดใหม่ เนี่ยกั๋นเนาะ เจ้า สาธุเน้อแม่เน้อ เจ้า เจ้า แล้วจะสอบถามคำนึ่งว่า ได้ เวลาถ้านั่งสมาธิแล้ว มันมีหยังมารบกวนจิตใจ๋ตี้แบบว่า เออ ถ้านั่งมันเอาบ่อยู่ก่อน ถ้านั่งหลับต๋าเอาบ่อยู่ก็มืนต๋าแหม มืนต๋าเลย เนี่ย บางทีเนี่ย อันคนบางคนแต่ละคนเนี่ยมี เปิ้นฮ้องมีจริตบ่เหมือนกั๋นเนาะ ก็หาวิธีปรับหื้อมันเหมาะสมกับคนนั้นๆ นะเจ้า นะ เดี๋ยวอันวันใดคืนใด เดี๋ยวพระอาจ๋ารย์ก็จะได้แนะนำวิธีก๋านกำนึ่งเนาะแม่เนาะ เจ้า เดี๋ยวแม่จะโทรหาใหม่เนาะ เจ้า สาธุ เจ้า สาธุ สาธุ แม่รัตดาจุนพะเยา เจ้า กราบไหว้สาท่านอาจ๋ารย์เจ้า สาธุ แม่ฟังอยู่นะเจ้า ฟังตึงวัน เอิ้มเจ้า กี้แม่ ฮะ กี้แม่ผ่อในเฟซบุ๊กเจ้า หันละกะ เจ้า หันหลายเตื้อแล้วเจ้า เออ หันหลายเตื้อแล้วอีก เจ้า เออ หาจะอ่าน จะแก่วันเนาะเจ้าเนาะ โอ้ จะไปแก่หยังเตื้อ จะหีบ เจ้า ไปหีบแก่ไปไหนนั่นน่ะ แม่ฟังธรรมะโอสถเจ้า เออ นั่นน่ะ เป๋นประโยชน์เนี่ย เอา อันก็ เป๋นยาเนาะ เออ ฟังละเป๋นยาเลยอะ สุขใจ๋เลยอะ เนาะ เจ้า สุขใจ๋เป๋นเปื้อนเจ้า นั่นละ มันจะได้คลายเหงา คลายเศร้า คลายโศก คลายวิตกกังวลเนาะ เจ้า มายึด มาให้ก๋ำลังใจ๋นะเจ้า เจ้า สาธุ เจ้า กราบไหว้สาเจ้า สาธุ สาธุเจ้า สาธุ สาธุเจ้า แม่ฉลาด เจ้า เมืองปาน สาธุเจ้า เออ เมืองปานฟังคลื่นไหน ดารุณีกะ เจ้า ฟังคลื่นดารุณี 106 นะเจ้า อ๋อ นั่นแสดงว่า ฟังชัดเจนดีนะเจ้า ชัดเจนกะ เพราะว่าอันเปิ้นเชื่อมไปในสถานีใก้ๆ หั้นน่ะเนาะแม่เนาะ เจ้า กะฟังธรรมะ อย่าไปลืมเอาไปประพฤติปฏิบัติด้วยนะ สุขใจ๋นะ ฟังกู้ต๋นกู้องค์อะเจ้า ฟังกู้คืนอะ ดีกะ เออ วันอังคารละมาเนี่ย เออ อาจ๋ารย์หนุ่มมาเนาะวันนี้ มาวันพุธ มาวันพุธ ต่อไปนี่จะเป๋นทุกพุธ ได้ยินว่า ถ้าบ่มีหยังเปลี่ยนแปลงนะ ทุกพุธ ยกเว้นพุธตี้สอง เอาอี้ดีกว่า เจ้า เจ้า ก็ถือโอกาสได้พบปะกั๋นติ๊ดละครั้งอีกอะเนาะ เจ้า ได้ ได้ อยู่ดีมีสุขบุญฮักษาเน่อ เจ้า เจ้า สาธุ สาธุ เจ้า แม่บานเย็น ศรีหมวดเก๊า เจ้า ศรีหมวดเก๊าชัดเจนดีนะเจ้า ชัดเจนดีกะ ศรีหมวดเก๊านี่ คลื่น 106.5 ชัดอยู่แล้วของลำปางเฮา เจ้า ชัดเจน เจ้า ชัดเจนดีนะ ก็ เจ้า วัดบุญญาวาสนะเจ้า แม่นละ แม่นแล้ว แม่นแล้ว วัดบุญญาวาส แม่บานเย็นฟังตี้ แม่บานเย็นฟังตี้วัดบุญญาวาสของเฮาเนี่ยเจ้า เจ้า 106.5 เนาะ ของวิทยุสงฆ์นครลำปางเนาะ เจ้า ชัดเจนดี มีหยังรบกวนหยังสักอย่าง ชัดเจนดี ฟังกั๋นตี้เปิ้นว่าชัดเจนดีว่ะ เออ อันสีหมดเก้านี่นักกะ นักขนาดอะ ฟังนี่นะ เจ้า เจ้า ฟัง แล้วก็เปิ้นกล้าโทรกั๋นว่าคนเฒ่าว่ะ แล้วแต่สะดวก เจ้า เออ ของฟังแล้วก็สุขใจ๋ แล้วก็เอาไปประพฤติปฏิบัติแค่นั้นก็ได้แหม เจ้า เนาะ ถ้าสะดวกก็ก่อยโทรมาอีกอะ คืนนะเจ้า ทุกคืนเลย ว่าคืนไหนอะ เออ เจ้าก็ฟังเจ้า กะ โอ้ ดีละ ดีละ เออ จิตใจ๋แนบแน่นอยู่กับอันพระศาสนาเนาะ แนบกับบุญ แนบกับกุศลเนี่ย มันจะมีความสุขตลอดเนาะ เจ้า เจ้า สาธุ เจ้า สาธุ สาธุเจ้า เจ้า สำหรับท่านตี้อันจดเบอร์โทรศัพท์ของพระอาจารย์บ่ตัน หรือบ่มีกำเตื้อเนี่ยฮะ เกียมปากกา เกียมสมุด เกียมดินสอไว้นะ อาจจะบอกแหมกำ สำหรับท่านตี้อันฟังจากวิทยุนะ ศรัทธานะ 086 834 9260 แหมนึ่งรอบ 086 834 9260 นะ สามารถตี้จะโทรศัพท์นะ มาร่วมสนทนาโดยโทรศัพท์มาถามปัญหาธรรมโดยก็ได้นะ แล้วก็แจ้งผลก๋านฮับฟังโดย ว่าป้อออกแม่ออกฟังอยู่ตี้ไหนตังใดเนาะ ชัดบ่ชัด ฟังจากคลื่นไหนเอกะ พระอาจารย์อยู่ลำปางนะฮะ จะได้ฮู้ว่าอันศรัทธาอยู่ตี้ไหนนะ คนลำปางหนาเนี่ยนะ ลำปางหนาเนี่ยจะได้ฮู้เนาะ ฮัลโหล ไหว้สาครับผม ใผตี้ไหนตังใด แนะนำตั๋วกำ น้องเบี้ยวผู้พิการสายตาครับ จื้อหยังก่อ น้องเบี้ยวครับ น้องเบี้ยว ผู้พิการสายตาครับ โอ้ อยู่ตังใดเนี่ย โรงเรียนตาบอดครับ โรงเรียน จังหวัดหยัง อยู่ข้างจังหวัดเชียงใหม่ครับ อ๋อ อยู่เจียงใหม่กะ ครับ ฟังตึงวันกะ อันน้องเบี้ยว ฮัลโหล เออ นั่น ดับไปเหีย อู้ไปอู้มาดับไปเหีย อัน ฮัลโหล เจ้า นี่แม่ทองจากบ้านนอกไปนะเจ้า เจ้า แม่สายทอง เออ แม่นละเจ้า จ๋ำจื้อได้อยู่นะเจ้า จ๋ำได้ อันโทรศัพท์จ๋ำบ่ได้ พระอาจารย์บ่ได้จ๋ ำ เจ้า อันเปิ้นก็ต้องเอาวันอังคารเนาะ เจ้า เปิ้นปรับมาเป๋นวันปุ๊ดแหม มาเป๋นวันปุ๊ดไปเหียนี่ เออ เจ้า ได้ยินเสียงแม่สายทองก็อันกึ๊ดเถิงข่าวอย่างเดียวนั่นน่ะ เจ้า วันนี้มีหยังมาฝาก กุศลนะ ฮะ วันนี้มีข่าวหยังมาฝาก ก๋านกุศลนะเจ้า ก๋านทำบุญนะเจ้า เอาว่ามา เจ้า เจ้า เออ ได้ยินแล้วก็ดีใจ๋แล้วเจ้า แล้วก็ได้ยินแล้วก็หายไปก็จึงหอมเลยเจ้า เจ้า วันนี้ดีใจ๋เนาะ เจ้า วันนี้วันเกิดตัวเจ้า โอ้ย แฮปปี้เบิร์ธเดย์ แฮปปี้เบิร์ธเดย์ เจ้า ปาไปกิ๋นข้าวนอกบ้านเจ้า เออ เนี่ย พระอาจารย์ว่าพอเถิงอันหลอดไฟนี่นะ อยากจะหื้อศรัทธาได้ฮู้ว่า เจ้า เปิ้นว่า อันสว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรมเนาะเจ้า แม่น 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 เจ้า แล้วก็อัน ขออนุญาตนะเจ้า ได้เลย เปิ้นว่ากุศลผลบุญบ่ได้ลบหลี จะโหมปกเกล้าทุกคน เป๋นเกินไกลฟ้า มหากุศลเป๋นสะเพาโยนขี่ข้ามน้ำกว้าง บุญกิ๋นบุญตานตี้เฮาได้สร้าง เป๋นตุงนำตางจ่องจัก บ่หื้อตกจมแดนอันตรธานตี้พระพุทธเจ้าบ่ไป จักเป๋นข้าวติ๊บน้ำติ๊บปัจจัย ติดตั๋วเฮาไปจ้านี้ละจาติหน้า เป๋นหอวิมานรออยู่ถ้าต๋ามปรารถนากึ๊ดไว้ ป๋าตั๋วหลวงมันจั้งต๋ายน้ำตื้น บ่เหมือนป๋าน้อยจิ๋วไฮ ตั๋วใหญ่แต๊บ่แป๊น้ำไหล จั้งคงถูกทรายต๋ายเปิ้นตลอด ได้หันได้ฮู้ได้อู้ได้เขียน ได้ฮ่ำได้เฮียนวิชาเอกอ้าง ได้ใจ๊ปัญญาค่อยๆ สร้าง หื้อกิ๋นต๋ามตัง บ่นดบ่โกงใผ กิ๋นถือศีลพระพุทธสุจริตสู้ชีวี เถิงจ๋นยากไร้จุ่งไว้ในศักดิ์ศรี หวังทำความดีสืบไว้วันหน้า สืบไว้วันไปหน้าเจ้า สาธุแม่ สาธุ เจ้า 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 สาธุเจ้า สาธุเจ้า เจ้า ก๋ำลังใจ๋พระอา จ๋ารย์นะเจ้า เจ้า นี่ติดต๋ามตลอดนะเจ้า สาธุ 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 เจ้า ฮัลโหล ฮับแล้วเน่อ 085 ใผหา กราบนมัสการเจ้า เจ้า แนะนำตั๋วก่อน แม่อยู่เจียงใหม่นะเจ้า แม่หยัง แม่สุแก้ว คำอ้วนเจ้า แม่สุแก้วกะ เจ้า อ๋อ คำอ้วนเจ้า คำอ้วนอยู่ตางใด อยู่สารภีเจ้า อ๋อ สารภี สารภี ฟังคลื่นหยังแม่ 104 เจ้า ชัดก่อ ชัดเจนดีเจ้า กะ เจ้า ฟังตึงวันอี้ เจ้า แต่แม่ได้ยินทันวันนี้เจ้า โอ้ วันนี้วันแรกกะ เจ้า โอ้ย ถ้าได้ยินวันแรกฉลองวันนี้นะ ฉลองเลย เจ้า เจ้า ก็ถือโอกาสตี้ปะกั๋นมาทุกวันพุธ เจ้า ยกเว้นพุธตี้สองของเดือนเนาะ เจ้า เจ้า ได้ฮู้จักมาคุ้นกั๋น แม่สุแก้ว คำอ้วน สารภีเจียงใหม่เนาะ เจ้า อยู่โพธารามเน่อเจ้า เจ้า สาธุ ยังเนิงเน่อเจ้า ยังเนิง สาธุ สาธุเจ้า สาธุ สาธุ ฮัลโหล ฮัลโหล เจ้า เจ้า ใผตี้ไหนตางใด แนะนำตั๋วก่อน จากเจียงโฮมเจ้า ฮะ เจียงโฮมอยู่ตี้ไหน มาจากเจียงโฮม บ้านแม่ตาในเจ้า แม่หยัง แม่ต๋า แม่ต๋า กำลังหาได้ยินเจ้า กะ แม่ตาในแหละ เจ้า ม่วนดี กะ จะได้เผิ่งขึงกั๋น อันก็ ก่ำลังอันได้ยินกั๋นนี่ แต่ก่อนบ่ได้ยิน ไปอยู่ตี้ไหน ก่ำลังหาได้ยิน ได้ยิน กะ บ่ได้ยินสักเตื้ออี้ เจ้า เจ้า ได้ยินสักเตื้อ ก่ำลังหาได้ยิน อ๋อ ฟังคนอู้ก็ม่วนดีเหรอ ม่วนดีกะ มันเอาหยังปะลมปะเหลือ มันต้องม่วนไว้กะ ก็เดี๋ยวติดต๋ามฟังทุกวันพุธเน่อ ก๋ำลังใจ๋เน่อ สาธุ วันหน้าจะโทรมาหาใหม่ สาธุ แม่ต๋า สาธุเจ้า เจ้า สาธุเจ้า สาธุเจ้า ฮัลโหล ไหว้สาเจ้า จื้อหยัง แนะนำตั๋ว จื้อแม่หยัน ตระกูล อำเภอสอง ใต้ฟ้าเมืองสองเจ้า แม่หยันนี่กะ เจ้า อันบ้านไหนก็แม่ นี่ฟังใต้ฟ้าเมืองสองนะเจ้า ฮะ อำเภอสองนะเจ้า อ๋อ อำเภอสอง อันแป้นี่นะ เจ้า เจ้า เออ แล้วก็อันฟัง หมายถึงว่าฟังพระอาจารย์เฉพาะในวันนี้มันก็ ฟังตลอดเลย แต่บ่ได้โทร โทรบ่ติดเนาะ อ่ะ แล้ววันอื่นเหรอ นี่กว่าจะติดนะนี่ กะ ฮะ วันอื่นเนาะ โทรอยู่ก่อ ว่าเอาฟังอยู่ก่อ ฟังตลอดเจ้า กะ ฟังมานี่เป๋นเดือนสองเดือนแล้ว โอ้ อันอำเภอสองนี่แสดงว่า เจ้า ซ้อมเจ้า อำเภอสองนี่แสดงว่าฟังอันคลื่นลำปางชัดแหละ ฟังใต้ฟ้าเมืองสองเจ้า อ๋อ บ้าน ฟ้าเมือง เจ้า โอเค โอเค แสดงว่าเปิ้นเกี่ยวสัญญาณไปแหม เจ้า ก็ดีละ ฟังละ เอาไปประพฤติปฏิบัติเนาะ เจ้า สุขใจ๋เจ้า เจ้า สาธุ ฮัลโหล แม่กองแรง เมืองปาน ไหว้สาเจ้า เจ้า บ้านปาง ตำบลภูเวียงเนี่ยเจ้า ฮะ ตำบลภูเวียงเนาะ แม่แสงทองเจ้า อ๋อ พระอาจารย์จดผิดอ่ะนะ แม่แสงทองแหละ แม่แสงทองเจ้า บ้านปาง บ่ใจ้แม่กองแรงเน่อ แม่แสงทอง เออ โอ้ ฟังชัดเจนดีเจ้า โอ้ ฝนตกมาอยู่นี่ กะ ไอ้นั้นเขาดับมา เพราะว่าจันทร์ฝนตกทำหัวเปียกหมด เออ นั่นเต๊อะ เออ บ่ได้ฟังธรรมะสักกำมา กะ เป๋นหยัง อันวันพุธ วันพุธหน้าก็ฟังก็ได้ เจ้า มาแฝวกันได้ปืนสายเลยนะเจ้า เจ้า วันติ๊ดหน้า ติ๊ด อันพุธหน้าเนาะ กำลังใจ๋นี่เจ้าเน่อ เจ้า สาธุ เออ สาธุ ก๋ำลังใจ๋ โอ้ ฝนตกขนาดเริ่มเดี๋ยวนี้ เจ้า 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 แม่สาย แม่แดง แม่แดง ฮัลโหล แม่แดงอยู่แม่สายปุ้นนะนี่นะ ฮะ ได้ยินแล้วเน่อ อ๋อ ได้ยินแล้วกะ ได้ยินแล้วเจ้า เจ้า เออ ได้ยินชัดเจน แม่แดงนะเจ้า แม่สายอะ เออ นั่นน่ะกะ อันฟังชัดเจนดีก่อ ชัดเจนนะเจ้า แล้วก็อันหยังก่อ เออ ก็ได้ฟังพระอาจ๋ารย์ตั้งแต่เมื่อวันอังคารนะ เจ้า เจอตุ๊ลุงลอยไง อ๋อ ก็อย่างตี้ว่านะกะ ปรับผังรายก๋านยังใหม่ เปื้อหื้อมันเหมาะสมเนี่ยเจ้า แล้วฟังหั้นฟังนี้เองกะ แต่ก็ฟังชัดดีนะแม่แดงเนาะ เจ้า อ๋อ กู้คืนแล้วก็ฟังชัดเจนดีนะ ฟังชัดเจนดี โอ้ย ตี้ว่าโทรหาตุ๊ลุงลอยก็บ่ติด โทรหลายองค์ตี้ ถ้าเขาแก้วก็บ่ติด เออ โทรกู้คืนน่ะ โทรเถิงบ่จบอะ เจ้า บางทีอันก็มันคนโทรนักเนี่ยนะแม่เนาะ เจ้า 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 โอเค สาธุ สาธุ เจ้า สาธุค่ะ เจ้า ก็ยังว่านั่นนะ ก็อันศรัทธาฟังกั๋นนักกั๋นหลายนะ ฮัลโหล นมัสก๋านเจ้า แม่หยัง ยายทอนนะ ตี้น่ะ ก็น้องเบล น้องเบลเปิ้นสายต๋าพิก๋าน แม่นเจ้า แล้วก็เปิ้นอยู่ฟังสายหินน่ะ 104 อย่าง ยายก็ฟังสาย อ๋อ 104 สายหิน เจ้า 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 น้องเบล แม่นน่ะ เปิ้นฟังอยู่อันคืนหั้น เจ้า ดีกะ กะฟังธรรมะกั๋นก็โอเคละเนาะ จะได้สุขใจ๋ จะได้บ่เครียดบ่หยังกั๋นเนาะแม่เนาะ เดี๋ยวเณรลักษณ์ต๋าบอดสองเบิ่งเนาะ ใผก่อ เณรลักษณ์ อ๋อ กะ เจ้า จัง เออ เจเจเนี่ย อ๋อ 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 เปิ้นจะว่าใผเห็นเนี่ย ว่าเปิ้นอยู่บุญญาวัฒน์พุทธ กะ ปูนบ่ แท้ตี้จะได้มีโอกาสคงได้ปะได้ปบได้อันนั้น เอื้อเฟื้อกั๋นอยู่แม่ เจ้า เจ้า ปะแล้ว อาจ๋ารย์ ปะ ท่านหาของลุงด้อยอ่ะ บ่ได้ปะกั๋นแม่ ยังบ่ได้ฮู้จักกั๋นเลย เดี๋ยวหาโอกาสปะกั๋นอยู่แล้ว นี่ไปปะพุ้น อันนั้น อันเดียว เจ้า เจ้า แล้วมีเวลาเนาะแม่เนาะ เจ้า สาธุ เจ้า สาธุ สาธุ แม่บุญมี ภูกำยาว พะเยา เจ้า ภูกำยาว พะเยา เจ้า เออ ภูกำ ฟังทุกวันเจ้า ฟังทุกวัน ในคลื่นหยังก่อแม่ คลื่นหยังก่อ ด้านคนฮักพะเยาเจ้า คลื่นคนฮักพะเยาเนาะ ก็เชื่อมสัญญาณจากอันคลื่นสีขาวนะแม่เนาะ เจ้า เจ้า เออ โอเค คลื่นสีขาวเจ้า ได้ สาธุ จะได้กะบุญฮักษาเน่อ บางวันฟังนักขนาด กะ ฟังแต๊ฟังว่า ดีกะ โทรเหมือนกั๋น เจ้า เนาะ เจ้า สาธุ สาธุ เจ้า เจ้า สาธุ เจ้า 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 เออ อันว่าอันนี้ก็ในส่วนของวิทยุนครลำปางนะ ศรัทธานะ หมดเวลาแล้วนะ ก็พระอาจารย์ได้ระดมทุนการศึกษาเนาะ ในส่วนของทุนการศึกษาพัฒนานิสิตวิทยุนครลำปาง กองทุนละ 20 บาทนะ ศรัทธานะ 82,000 กองทุน ถ้าอันศรัทธาสนใจ๋จะร่วมจะได้ ก็สามารถโทรศัพท์ถามพระอาจารย์ได้เนาะ เนาะ ศรัทธาเนาะ เนื่องจากว่าอันเวลามันหมด หมดเวลา จะได้ปะกั๋นใหม่ในวันพุธหน้า กู้คู่กู้คนเนาะ ขอหื้อบุญฮักษา ฝึกจิตใจ๋ของตั๋วเองหื้อมีความแกล้วกล้าอาจหาญฮึกเหิมกู้คู่